އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެމަނިކުފާނުގެ ތިންވަނަ ރިޔާސީ ބަޔާން މިއަދު ހެނދުނު އިއްވެވުމާ ގުޅިގެން، ރިޔާސީ ބަޔާނާ ގުޅޭ ކަވަރޭޖާ އެއްކޮށް، އަޅުމެން މީގެ ކުރިން ރިޔާސީ ބަޔާން އިއްވުމުގެ ޖަލްސާއަށް ފަހު ވެސް ވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން މެދުވެރިކޮށް، ރިޔާސީ ބަޔާނާ ގުޅޭގޮތުން އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތާ، އަދި ރިޔާސީ ބަޔާނުގެ ހިމަނުއްވާފައިވާ ކަންކަމާ ރައްޔިތުންނާ ކިހާ ގުޅުމެއް ހުރިކަން، އެބޭފުޅުން މި އެކަމާ މެދު ދެކެވަޑައިގަންނަވާ ގޮތް ހިއްސާކޮށްފަ. ދެން އަޅުމެން ހަމަ މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގެ އެމަނިކުފާނު ފާހަގަކުރެއްވި މުހިއްމު ކަންތައްތަކަށް އަޅުމެން އެބަ އަލިއަޅުވާލަން. ދެން އަދި އެއަށްފަހު ހަމަ މި ޕްރޮގްރާމް، އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން ކުރިއަށް މިއޮތް ވަގުތުތަކުގެ ތެރޭގަވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން މެދުވެރިކޮށް، އަޅުމެން މިކަމާ ގުޅޭ ގޮތުން މައުލޫމާތު އެބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް، މި ޚާއްޞަކޮށް މި ރައްޔިތުންނާ ކިހާ ގުޅުން ހުރި، ރައްޔިތުންނަށް ކިހާ ފައިދާ ހުރި މި ޚަބަރުތަކެއް ނުވަތަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ރިޔާސީ ބަޔާނެއްކަން އެބޭފުޅުން މެދުވެރިކޮށް އަޅުމެން ގެނެސްދެމުންދާނަން. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ އެބަޔަށް އަޅުމެން ދިޔުމުގެ ކުރިން ހަމަ މި ރިޔާސީ ބަޔާނަށް އަޅުމެން ނަޒަރު ހިންގާލާއިރު، އަޅުމެން ކުރިން ފާހަގަކޮށްފައިވާ ކަންތައްތަކުގެ އިތުރަށް، މި ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ކުރިއަށް ގެންދަވާ ގޮތާ ގުޅޭ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަ ތަފްސީލްކޮށް މައުލޫމާތު ހިއްސާކުރައްވާފަ. އެގޮތުން މޯލްޑިވްސް ފަސްޓް މި ސިޔާސަތުގެ ތެރެއިން އެ ގޮތަށް މި ގައުމުތަކާއެކު ގުޅުން ބަދަހިކުރުމުގެ ކަންކަން ސަރުކާރުން ކުރައްވަމުން ގެންދަވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި. ޚާއްޞަ ގޮތެއްގަ އެންމެ ގައުމެއް ފިޔަވާ އެހެން ހުރިހާ ގައުމުތަކާއެކުވެސް ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތުތަކާ ރާއްޖޭގެ ކަންކަމަށް އިހުތިރާމް ކޮށްގެން މި ކުރާ ހުރިހާ ގައުމުތަކާއެކު ގާތް ގުޅުމެއް ސަރުކާރުން ބާއްވަމުން ގެންދަވާކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ އެގޮތުން އަވަށްޓެރި ގައުމުތަކުގެ އިތުރުން އަރަބި އިސްލާމީ ގައުމުތަކާ އަދި އެނޫންވެސް ގައުމުތަކާއެކު ހަމަ ރަނގަޅު ގުޅުމެއް އުފެދިފަވާކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެމަނިކުފާނުގެ ވެރިކަމުގެ މި ދައުރުގެ ތެރޭގަ ކުރިން މި ދުވަސްތަކުގަސް އެގޮތުގަ ކުރިއަށް ގެންދަވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަވާ، މި ވާހަކަފުޅު ދައްކަވާ ކޮންމެ މަންސައެއްގަވެސް އެމަނިކުފާނު ގެންދަވަނީ ފަލަސްތީނުގެ ރައްޔިތުންގެ ދިފާޢުގަ، ފަލަސްތީނުގެ ރައްޔިތުން މި އުފުލަމުންދާ ތަކުލީފުތަކަށް ލުޔެއް ހޯދައިދިނުމަށްޓަކާ، ރާއްޖެއިން އަބަދުވެސް މި ގެންގުޅުއްވާ ސްޓޭންޑާ އެއްގޮތަށް އެ ސްޓޭންޑް އަބަދުވެސް އެގޮތުގަ ދެމިއޮންނާނެ ކަމުގެ ޔަގީންކަން ދެމުން، އަދި އިސްރާއީލުން ފަލަސްތީނާ ދެކޮޅަށް ހިންގަމުން ގެންދާ މި ލާއިންސާނީ މި އަނިޔާތަކާ ހިންގަމުންދާ ޖަރީމާތަކާ ދެކޮޅަށް ރާއްޖެއިން އަބަދުވެސް އަޑުއުފުލަމުން ގެންދާނެ ކަމުގެ އެ ޔަގީންކަން އެމަނިކުފާނު ވަނީ ދެއްވާފަ. އަދި މި ރާއްޖެއިން މި ސަރުކާރުގެ މިވީ މުއްދަތުގެ ތެރޭގަ މި ޚާރިޖީ ގުޅުމުގެ ތެރެއިން ކުރައްވާފަ މަސައްކަތްތަކުން ހަމަ މުހިއްމު ފައިދާތަކެއް ރާއްޖެއިން އެކަމުގެ ސަބަބުން ކުރައްވަމުން ދާކަން އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ ޚާރިޖީ ސިޔާސަތަށް އަލިއަޅުވާލައްވަމުން ވަނީ ފާހަގަކުރައްވާފަ. ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަންކުރުމުގަ މި ސަރުކާރުން އިސްކުރަނީ އަވަށްޓެރިންނާ އިސްލާމީ ޤައުމުތަކާ ގުޅުން ބަދަހިކުރުމުގެ ވިސްނުން. ބުރަވަނީ ވިޔަފާރިއާ އިޤްތިޞާދީ ފުރުޞަތުތައް ހޯދުމަށް، ބޭރުގެ ބައިވެރިންނާއެކު އެއްބާރުލުން އިތުރުކުރުމަށް. ބަރޯސާވަނީ މަޝްވަރާގެ މަތިވެރި އުސޫލުތަކަށް، ޑިޕްލޮމަސީގެ ރިވެތި ހަމަތަކަށް. އަދި މިކަންކަމުގަ އަބަދުވެސް އެންމެ ބޮޑު އިސްކަމެއް ދެނީ ރާއްޖޭގެ ނަން ބޭރު ދުނިޔޭގަ އުފުލާ ދިވެހިންގެ މަސްލަހަތު އިސްކުރުމަށް. މި ސަރުކާރުގެ މޯލްޑިވްސް ފަސްޓް ޚާރިޖީ ސިޔާސަތާ އެއްގޮތަށް ދިވެހީންގެ މި ރާއްޖެއަށް އިޙްތިރާމް ކުރާ، އަދި ދިވެހި ރައްޔިތުންގެ މަސްލަހަތު ކުރިއެރުމަށް ގުޅިގެން މަސައްކަތް ކުރާ ކޮންމެ ގައުމަކާ، ކޮންމެ ޖަމިއްޔާއަކާއެކު މަސައްކަތްކޮށް، މި ވޭތުވެދިޔަ އަހަރު ތެރޭގަވެސް ކާމިޔާބީތަކެއް ހޯދި. ދިވެހިރާއްޖެ ވަކި ގައުމަކަށް ނުވަތަ މަދު ގައުމުތަކަކަށް ބަރޯސާވެފަ އޮތް އޮތުން ކުޑަކޮށް، ރާއްޖޭގެ މިނިވަންކަމަށް، އިސްތިޤްލާލަށް ދުނިޔޭގެ އިޙްތިރާމް ހޯދުމާއެކު، ރާއްޖެއަކީ ދުނިޔޭގެ މަސްރަހުގަ ބަސް ހިނގާ، ބަސް ވިކޭ، ބަސް ކިޔާ ގައުމަކަށް ވާނީ ހަދާފަ. މިގޮތުން ބަލާއިރު، އަލިފްދާލްގެ އާއްމު މަޖިލީހުގެ 80 ވަނަ ސެޝަންގެ ނާއިބު ރައީސްކަން ކުރުމަށް، އަލިފްދާލްގެ އިންސާނީ ހައްގުތަކާ ބެހޭ ކައުންސިލްގެ ނާއިބު ރައީސްކަން ކުރުމަށް ރާއްޖެ ވަނީ ފުރުސަތު ލިބިފަ. އަދި ކޮމިޝަން އޮން ދަ ސްޓޭޓަސް އޮފް ވިމެންގެ މެމްބަރުކަމަށް ފުރަތަމަ ފަހަރަށް ރާއްޖެ ވަނީ އިންތިޚާބުވެފަ. މީގެ އިތުރުން އިތުރު ތިން އިންތިޚާބެއް ރާއްޖެއިން ކާމިޔާބުކޮށްފަވޭ. ހަމައެއާއެކު، ބައިނަލްއަގްވާމީ ކޯޓްތަކުގަ މިހާރު ހިނގާ މައްސަލަތަކަށް ދިވެހިރާއްޖެއިން ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ އިންސާނީ ހައްގުތަކާ ބެހޭ މުއާހަދާތަކާ ގުޅިގެން އަދާކުރާ ރިޕޯޓިން އިލްތިޒާމްތައްވެސް ފާހަގަކޮށްލަން. މިގޮތުން، އިސްރާއީލްގެ ބާރުގެ ދަށަށް ގެނެސްފައިވާ ފަލަސްތީނުގެ ބިންތަކުގަ ހިންގާ ހަރަކާތްތަކާ ގުޅިގެން، އިސްރާއީލްގެ އިލްތިޒާމްތަކާ ގުޅިގެން ގުޅޭ ގޮތުން އިންޓަނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްގެ އިސްތިޝާރީ ލަފަޔަކަށް އެދި ހުށަހަޅާފައިވާ މައްސަލާގަ ދިވެހިރާއްޖޭން ބައިވެރިވެ، ކޯޓަށް ހާޒިރުވެ ބަޔާން ދީފަ ވާނެ. އަދި މިޔަންމާގަ ރޮހިންޖާ މުސްލިމުންނާ ދެކޮޅަށް ހިންގާ އަނިޔާވެރި ލާއިންސާނީ އަމަލުތަކާ ގުޅިގެން، ދަ ގެމްބިއާ އިން މިޔަންމާޔާ ދެކޮޅަށް އިންޓަރނޭޝަނަލް ކޯޓް އޮފް ޖަސްޓިސްއަށް ހުށައެޅި މައްސަލާގަ ތަދައްޚުލުވެފައިވާ ފަރާތެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭން ލިޔުމުން ބަޔާން ހުށައެޅި. މީގެ އިތުރުން އޯއައިސީގެ އަށް ބައްދަލުވުމުގަ ރާއްޖޭން ބައިވެރިވެ، އިސްރާއީލުން މެދު ކެނޑުމެއް ނެތި ފަލަސްތީނުގަ ހިނގަމުންދާ ޤަތުލުއާންމު އެއިން ކޮންމެ ބައްދަލުވުމެއްގަވެސް އެންމެ ހަރުކަށި އިބާރާތުން ދިވެހިރާއްޖޭން ކުށްވެރިކޮށްފަ ވާނެ. އަދި ފަލަސްތީނުގެ އަހުލުވެރިން އެ ބިމުގަ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއް ޤާއިމްކުރުމަށް ކުރާ މަސައްކަތުގަ ދިވެހީންގެ އަބަދުވެސް އެންމެ ކުރީގަ މި ދިވެހިރާއްޖެ އޮންނާނެ ކަމަށް ޔަގީންކަން ދީފަ ވާނެ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ، މި ރިޔާސީ ބަޔާން 3 ގަޑިއިރަށް ދެމިގެން ދިޔައިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ބަޔާނުގެ ޚާރިޖީ ސިޔާސަތުގެ އިތުރުން ވެސް ހަމަ ރައްޔިތުންނާ ގުޅުންހުރި އަދި ރާއްޖެއަށް ކޮންމެހެން މުހިންމުވެފަވާ އެކިއެކި ދާއިރާތަކަށް ތަފްސީލީ ގޮތެއްގަ އަލިއަޅުއްވާލައްވާފަވޭ. ދެން އަޅުން ކުރިން ވެސް މި ފާހަގަކޮށްލި ގޮތަށް، މި ކަވަރޭޖްގެ ތެރެއިން ރިޔާސީ ބަޔާނާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ ވެސް އަޅުމެން އެބަ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން މެދުވެރިކޮށް ވެސް އެބޭފުޅުންގެ މި ދެކިވަޑައިގަންނަވާ ގޮތް ވެސް އަޅުމެން މިދަނީ ހިއްސާކުރަމުން. މި ރިޔާސީ ބަޔާނާ މެދު ދެކިވަޑައިގަންނަވާ ގޮތް ޚާއްޞަ ގޮތެއްގަ. ދެން އެގޮތުން މިވަގުތު އަޅުމެންނާއެކު މި ކަވަރޭޖްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ހޮޅުދޫ ދާއިރާގެ މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފުރަތަމަ އަހާލާ ހިތްވޭ، ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ރިޔާސީ ބަޔާން މިއަދު ބޭއްވި ރައްޔިތުންގެ މަޖިލީހުގެ މި އަހަރުގެ ފުރަތަމަ ދައުރުގެ މި ފުރަތަމަ ޖަލްސާގަ މިވަނީ ރިޔާސީ ބަޔާން އިއްވަވާފަ. ދެން ވަރަށް ދިގުކޮށް، ވަރަށް މި ތަފްސީލީ ގޮތެއްގަ ވަރަށް ގިނަ ދާއިރާތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަލިއަޅުއްވާލައްވާފަ. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަކީ ރައްޔިތުންނަށް އެންމެ ގާތުން މި މަސައްކަތް ކުރައްވާ ރައްޔިތުންގެ ވަރަށް ގިނަ ބައެއްގެ އަޑު އައްސަވާ ބައެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދަނީ. ކޮބާތޯ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ތިންވަނަ ރިޔާސީ ބަޔާން ކޮން ގޮތަކަށްތޯ ސިފަކުރައްވާނީ؟ ރައްޔިތުންނާ ކިހާ ގުޅުން ހުރި، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ ނުވަތަ ޝަކުވާތަކަށް ކިހާ ވަރެއްގެ ތަސައްލީއެއް މި ރިޔާސީ ބަޔާނުން ލިބިގެންދާނެތޯ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑު ބަލާލަން ޖެހޭ މި ފުރަތަމަ މި ރިޔާސީ ބަޔާނެއް ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިއްވަވާ ކަމަށް ވަންޏާ، ރިޔާސީ ބަޔާނުގަ ރައްޔިތުންނާ ހިއްސާ ކުރައްވަން މި ޖެހެނީ، ރައްޔިތުންނަށް ހުށަހަޅުއްވަން މި ޖެހެނީ، މި ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވަން މި ޖެހެނީ ކޮންކޮން ކަންތައްތަކެއްތޯ. އެގޮތުން ބަލާލާއިރު ގާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގަ މި އޮންނަނީ، މި ރައީސުލްޖުމްހޫރިއްޔާ ކޮންމެ އަހަރަކުވެސް ރައްޔިތު މަޖިލިސްގެ ހުޅުވާ ދުވަހު ނުވަތަ ފުރަތަމަ ޖަލްސާގަ ރިޔާސީ ބަޔާން އިއްވަން ޖެހޭނެ ކަމަށް. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ގާނޫނީ ގޮތުން މަތިކޮށްފައިވާ ޒިންމާއެއް އެއީ. ދެން އެ ރިޔާސީ ބަޔާނުގަ ހިމަނަން ޖެހޭ ކަންތައްތަކެއް ކަމަށް ބަޔާން ކުރެވިފަ މި އޮންނަނީ ހަމަ ވަރަށް ސާފުކޮށް ވަރަށް ކުރުކޮށް. އެއީ ގައުމުގެ މިހާރުގެ ހާލަތާ އަދި ކުރިއަށް އޮތް އަހަރުގަ ގައުމުގެ ހާލަތު ރަނގަޅު ކުރެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާނީ ކޮންކަހަލަ ސިޔާސަތުތަކެއްތޯ، އެމަނިކުފާނުގެ ތަސައްވަރުގަ، އެމަނިކުފާނުގެ ވިސްނުންފުޅުގަ ގައުމު ބައްޓަން ކުރައްވާނީ ކޮން ގޮތަކަށްތޯ، ގައުމުގެ ރައްޔިތުންގެ ހާލަތު ރަނގަޅުން ރަނގަޅަށް ބަދަލު ކުރުމަށްޓަކާ. އެގޮތުން ވިސްނާލާއިރުގަ މިއަދު އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔަ ރިޔާސީ ބަޔާން ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ ނުވަތަ އަޅުގަނޑުމެންގެ ވާދަވެރިން ވިދާޅުވެދާނެ ދެން ވަރަށް ދިގޭ. މި ހަގީގަތުގަ މި އެއީ ދިގުވުމާ ކުރުވުމުގެ މައްޗަކަށް ނޫން މީގެ ރިޔާސީ ބަޔާނުގަ ބަލާލަން ޖެހެނީ. ރިޔާސީ ބަޔާނުގަ ބަލަން ޖެހޭނީ، ރިޔާސީ ބަޔާނުގަ ގައުމުގެ މިހާރު އޮތް ހާލަތު ނުވަތަ ސަރުކާރުން ގައުމުގެ ހާލަތު ރަނގަޅު ކުރެއްވުމަށްޓަކާ ކުރައްވަނީ ކޮންކޮން ކަންތައްތަކެއްތޯ، ކުރައްވާފަ ހުރީ ކޮންކޮން ކަންތައްތަކެއްތޯ، އަދި ކުރިއަށް ރާއްވަވާފަ ހުރީ ކޮން ކަންތައްތަކެއްތޯ، މުޅި ގައުމުގެ މަސްލަހަތުގަ އަޅުމެންގެ ސިޔާދަތު ނުގެއްލޭ ގޮތެއްގެ މަތިން އަޅުމެންގެ ގައުމުގެ ހުރިހާ ސިޔާސަތުތަކެއް ބައްޓަން ކުރާނީ ކިހިނެއްތޯ؟ މި ވިސްނުމުން ބަލާލާއިރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑުމެންގެ މި ގައުމުގެ ހުރި މައްސަލަތަކާ، ދިވެހި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ، ދިވެހި ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ، އަޅުމެން ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑިތަކާ، މި ހުރިހާ ކަމަކަށް ޖުމްލަ ގޮތެއްގަ ދެން މިހާރު މިދަންނަވާހެން ވަށާ ޖެހޭ ގޮތަށް، އެ 360 ޑިގްރީ ހަމަވާ ގޮތަށް ހުރިހާ މައްސަލައެއްގެ މައްޗަށް އަލިއަޅުވާލައްވާފަ އެބަހުރި. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، މި ޑޮކްޓަރ މުއިއްޒުގެ ޒައާމަތަށް އަޅުގަނޑުމެންގެ މި ގައުމު ހަވާލުވި އިރުގަ، ދިވެހި ރައްޔިތުން ހަވާލު ކުރި އިރުގަ، ހަގީގަތުގަ ދިވެހި ގައުމު އޮތީ މި އިޤްތިޞާދީ ގޮތުން ވަރަށް ބޮޑު ކާރިސާއެއްގެ ކުރިމަތީގަ، މި ވަރަށް ބޮޑު ދަރަނީގެ ދަންތުރަތަކެއްގެ ކުރިމަތީގަ. އެމަނިކުފާނުގެ ރިޔާސީ ބަޔާނުގަ މި ހަގީގަތާ އެއްކޮށް އިނގޭތޯ، މި ހިސާބުތަކަށް ބިނާކޮށް، ހަގީގަތާ އެއްގޮތަށް އެ ހިސާބުތަކުގެ އަލީގަ ދެއްކޭ ވާހަކަތަކުގެ އަލީގަ އަޅުގަނޑަށް އެނގިގެން ދިޔަ މިހާރު މި ސަރުކާރުން މިދިޔަ ދެ އަހަރު ދުވަސް ތެރޭގަ ވޭތުވެދިޔަ ސަރުކާރުތަކުން ދިވެހި މި ރައްޔިތުންގެ ނަމުގަ ނަގާފަ ހުރި ދަރަންޏަށް އަޅުގަނޑުމެންގެ ބޭތުލްމާލުން، އަޅުގަނޑުމެންގެ ޤައުމުގެ ބަޖެޓުން ކިހާ ފައިސާއެއް ދައްކާފިކަން އިނގޭތޯ. އަޅުގަނޑު މިކަން މި ފާހަގަކޮށްލަނީ ގައުމެއް ތަރައްގީވަމުން އަންނާނީ، ގައުމުގެ ހާލަތު ބަދަލުވަމުން، ރަނގަޅުން ރަނގަޅަށް ހާލަތު ބަދަލުވަމުން އަންނާނީ އެ ގައުމުގެ އިޤްތިޞާދު ރަނގަޅުވެފައި މިންވަރެއްގެ މައްޗަށް. މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މި ޖެހެނީ މި ގައުމުގެ ހާލަތު ބަދަލުކުރުމަށްޓަކާ ހިންގާ މަސައްކަތްތަކަށް މި ތަރައްގީވުމޭ މި ކިޔަނީ އޭގެ އަލީގަ ނަތީޖާގެ ސަބަބުން. އެހެންވެ، އެއަށް ބިނާކުރަން ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ސަރުކާރުން، ރައީސް މުއިއްޒުގެ ސަރުކާރުން މިހާ ބައިވަރު ދަރަނި ދައްކަވާ، އަދި ދިވެހިރާއްޖޭގަ މި ވަގުތަށް ކުރަން ހުރި ނުވަތަ މިހާތަނަށް އަޅާނުލެވި ދޫކޮށްލެވިފަ ހުރި ބޮޑެތި މައްސަލަތަކުގެ ވާހަކަ ކޮންމެ ރިޔާސީ ބަޔާނެއްގަވެސް މި ދައްކަނީ. އެހެން ނަމަވެސް، މި ރިޔާސީ ބަޔާނުގަ މިދިޔަ ދެ އަހަރު ދުވަސް ތެރޭގަ ހާސިލު ކުރައްވާފަ ހުރި ކަންކަން ނަތީޖާ އަދި އަދަދުން ދައްކަވާފައި ހުރި. މިސާލަކަށް އެންމެ މިސާލެއް އަޅުގަނޑުމެން ނަގާލަމާ ހިނގާ. މި ކޮންމެ ގައުމެއް މި ހިނގަނީ، ހާއްސަކޮށް އަޅުމެންގެ މި ގައުމަކީ ހަމަ އިންތިހާޔަށް މި ބަރޯސާވެފަ މި އޮންނަނީ އިމްޕޯޓަށް. އިމްޕޯޓު މި ބިނާވަނީ ޑޮލަރުގެ މައްޗަށް. ގައުމަށް ޑޮލަރު ނުލިބި، އަޅުން ކުރިން މިދެންނެވި ވާހަކައަށް ގުޅުވާލާއިރުގަ، ގައުމުގެ ރިޒާވްގަ ހުރި ޑޮލަރު ދަށްވަމުން ގޮސް، ގާތްގަނޑަކަށް ރައީސް މުއިއްޒު ހަވާލުވެވަޑައިގަންނަވިއިރު މި ގައުމުގަ ހުރީ 2 މިލިއަން ޑޮލަރު. މިހާރު ރިޔާސީ ބަޔާނުގަ މި އޭގެ ސީދާ ނަމްބާޒުން އެ ވިދާޅުވި 1.2 ބިލިއަން އަޅުމެންގެ ރިޒާވުގަ އެބަހުރި އިނގޭތޯ މިހާރު. ދެން އަނެއްކާ ޑޮލަރު މާރުކުރުމުގެ ސިޔާސަތަށް މި ގެންނެވި ބަދަލު، ގާނޫނަށް ގެންނެވި ބަދަލުގެ ތެރެއިން އަޅުމެންގެ ދަރަނިތައް ދެއްކުމަށް މަގުފަހިވެގެން ދިޔަ. ދެން މިހާރު ބައެއް ވިޔަފާރިވެރިން، ޚާއްޞަކޮށް މެދުފަންތީގެ ވިޔަފާރިވެރިން ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް މިއަހަރު ވެސް އެބައި 600 މިލިއަން ޑޮލަރުގެ ދަރަންޏެއް ދައްކަން. މިއަށް ދިވެހި ސަރުކާރު ކިހާ ވަރަކަށްތޯ ތައްޔާރުވެފަ އޮތީ؟ މިއަށްވެސް އަޅުގަނޑުމެންނަށް ވަރަށް އުއްމީދީ މި ފެހި ސިގުނަލެއް ރިޔާސީ ބަޔާނުން ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑަށް ޔަގީނާ ގާތަށް އެނގިގެން ހިނގައްޖެ. މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ދަރަނިވެސް ދެއްކުމަށްޓަކާ ދިވެހި ސަރުކާރުން މިހާރު އޮތީ ތައްޔާރުވެފާކަން، އަދި އެޔަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއްވެސް ކުރާކަން. ދެން އެއްވެސް ހާސްކަމެއް ނެތި އެ ދަރަނިވެސް ދައްކާލެވޭނެކަން އިނގޭތޯ. ދެން މި ވަރަށް ދިގުކޮށް މި ވާހަކަ ދެއްކިދާނެ ރިޔާސީ ބަޔާނުގަ ރައީސް ފާހަގަ ކުރެއްވި ކޮންމެ ނުކުތާއެއްގެ މައްޗަށް. ދެން އަޅުގަނޑު މި ދަންނަވާލީ އެންމެ މިސާލެއް. މި ދެން މިސާލަކަށް އެހެން ތަންކޮޅެއް ރިޔާސީ ބަޔާނުން ނަގާގެން ކިޔާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ބަލާލަން ހިނގާ އަޅުގަނޑުމެންގެ ސިއްހީ ދާއިރާ އިނގޭތޯ. މި ރާއްޖޭގަ މިހާތަނަށް ސިއްހީ ސިޔާސަތު ބިނާވެފަ ހުރި ގޮތަށް ބަލާއިރުގަ އަބަދުވެސް ވާހަކަ ދެކެވޭ، އަދި ސިއްހީ ދާއިރާގެ ޝިއާރެއް އެއީ ބަލިން ރައްކާތެރިވާށޭ ބަލި ޖެހުމުގެ ކުރިއަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށްތޯ މި ޝިއާރަށް ކޭޓަ ކުރެވިފަ ހުރީ، އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށްތޯ މި ޝިއާރަށް ބަލާގެން މަސައްކަތް ކުރެވިފަ ހުރީ، ނުވަތަ ސަރުކާރުތަކުން މަސައްކަތް ކޮށްފަ ހުރީ. ރައީސްގެ މިއަދުގެ މި ރިޔާސީ ބަޔާނުގަވެސް ވަރަށް މުހިއްމުކޮށް ޚާއްޞަ ގޮތެއްގަ އެމަނިކުފާނުގެ ސިޔާސަތު ހާމަކުރެއްވީ މި ވަށާ ޖެހޭ ގޮތަށް. އެއީ އަޅުގަނޑުމެން މި އެއްކޮޅުން ބަލި ނުޖެހޭނެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ، ބަލި ނުޖެހޭނެ މި ގޮތަށް އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލް، އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރުމަށްޓަކާ މި އަޅުއްވާފަ ހުރި ފިޔަވަޅުތައް. އެގޮތުން ބަލާލާއިރުގަ މިހާރު މިސާލަކަށް މި ޖެނެރޭޝަން ބޭންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ވަކި ބަޔަކަށް މިއޮތީ ބިޑި ސުއްޓާ ސިނގިރޭޓު މަނާ ކުރެވިފަ، ވޭޕު މަނާ ކުރެވިފަ. މީގަ ވާގޮތަކީ ބަލިވީމަ ހެސްކިޔާހާ ބޭސް ކުރެވިދާނެ. އެކަމު މީތި ކިހިނެއްތޯ މި ދެކޮޅު ޖައްސަނީ، އިޔާދަ ކުރެވޭ ގޮތަކަށް ގެންދަނީ. ބަލިވީމާ ހެސްކިޔާފަ ސަރުކާރުން ހިލޭ ބޭސް ކުރާނީތޯ، ބަލިވުމުގެ ކުރިން އަޅަން ހުރި ފިޔަވަޅުތައް އަޅާނީތޯ؟ ގައުމެއް ގައުމެއްގެ ގޮތުގަ ބައްޓަން ވެގެން އޭގެ ހެޔޮ ގޮތުގަ އަންނަން އޮތް ޖީލުތަކަށް އަޅުގަނޑުމެންގެ ގައުމު ފޯރާނީ، އަޅުގަނޑުމެން ގައުމުގެ ފަރުދުންނަކީ، ރައްޔިތުންނަކީ، ޒުވާނުންނަކީ، އެމީހުންގެ އެންމެ މި ތަސައްރަފް ފުދިފައިވާ އުމުރަށް އަންނައިރުގަ، އެމީހުންނަކީ ބުއްދި ސަލާމަތުން ތިބި، ސިއްހަތު ސަލާމަތުން ތިބި، ގައިގަ ވަރުހުރި، އެ ގައުމުގެ، އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓޭނެ ވިސްނުމެއްގަ ތިބި އަޅުގަނޑުމެންގެ ބުއްދި ސަލާމަތުން ތިބި ޖީލެއް މިތާ ބިނާވެގެން. އެހެންމަ މި ހުރިހާ ކަމަކަށް ބައްޓަން ވެގެން، މި ސަރުކާރުގެ ސިޔާސަތު މި ބަޔާން ކުރަން ޖެހެނީ ނުވަތަ ބައްޓަން ކުރަން ޖެހެނީ. އެހެންމަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު، ޑޮކްޓަރ މުއިއްޒު މިއަދު މި އިއްވެވި ރިޔާސީ ބަޔާނުގެ ސިއްހީ ދާއިރާ ބަލާލި ކަމުގަ ވިޔަސް، ހަމައެކަނި ސިއްހީ ދާއިރާ ބަލާލި ކަމުގަ ވިޔަސް މިކަން އެބަ ފާހަގަވެގެން ދޭ. ދެން މި އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާތަނަށް އެއްވެސް ސަރުކާރަކުން ހަމަ އަހައްމިޔަތުކަން ދީފަ ނެތް، މިސާލަކަށް ގައުމުގައި ހަމަ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި ވަރަށް ބޮޑެތި އެއް މައްސަލަ ކަމުގަ މި ތެލްސީމިއާގެ މައްސަލާގަ ވެސް، ތެލްސީމިއާ ހޮސްޕިޓަލެއް އަޅުއްވާނެ ކަމަށް ވެސް ރައީސްގެ ސިޔާސަތުގަ އެބައޮތް. އަދި މި ކެންސަރު ބައްޔަށް ވެސް މުޅިން އަލަށް މި ކެންސަރު ބަލީގެ ފަރުވާ ތެރޭގަ ހިމެނޭ މި ކީމޯ ދިނުމާ މިކަހަލަ ކަންކަން ކުރިއަށް އޮތް ތަނުގަ މި ރާއްޖޭގަ އިމްޕްލިމެންޓް ކުރައްވާނެ ކަމަށް ވިދާޅުވެފަ މި ރިޔާސީ ބަޔާނުގަ އިއްވާފަ އެބަހުރި. އެބައޮތް. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް ޖުމްލަ ގޮތެއްގަ ހަމައެކަނި އަޅުގަނޑު މިދެންނެވި ދެ ވާހަކައެއް ބަލާލާފަ ވެސް ދަންނަވާލަން އޮތީ މި އަޅުގަނޑުގެ ނަޒަރުގަ ރިޔާސީ ބަޔާނަކީ މި އަޅުގަނޑުމެން ރައްޔިތުންނަށް، ދިވެހި ރައްޔިތުންނަށް ބޭނުންވާ ވަރަށް ގިނަ ކަންކަން ނުވަތަ ހުރިހާ ކަމެއްގަ ކަހަލަ ގޮތަކަށް ވަރަށް އުއްމީދީ ރިޔާސީ ބަޔާނެކޭ. އަދި މި ބަޔާނުގަ ހުރި ކަންކަން ތަންފީޒު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވި ތަންފީޒު ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް އޭގެ މަންފާ އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގެންދާނެ. އަދި މި ދާއިރާތަކުން އެ ލިބޭ މަންފާ ނުވަތަ އޭގެ ހައްލު ވަށާޖެހޭ ހައްލަކަށް ވެގެންދާނެ. އިނގޭތޯ؟ އެއްވެސް ހާލެއްގަ ވަކި ހިސާބަކުން މިކަންކަން ތަންފީޒުވެފަ ފަހުން އޭގެ ގެއްލުން އަންނަ ގޮތަކަށް ނޫނޭ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިއަދުގެ ރިޔާސީ ބަޔާނަކީ މި ރާއްޖޭގަ ހުރި ހުރިހާ މައްސަލަތަކަށް އަލިއަޅުވާލައްވާފަ އޮތް ވަރަށް އުއްމީދީ ފުރިހަމަ ރިޔާސީ ބަޔާނެކޭ. ދެން މި ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރަށް އަޅުމެންނަށް ހަމަ ރިޔާސީ ބަޔާނުގަ މި ހަމަ މި ވަށާޖެހޭ ގޮތަށް ތި ވިދާޅުވި ގޮތަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ހިއްސާ ކުރައްވާފައިރު، އަޅުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ދެކެވިގެންދާ ވާހަކައެއް މި ރާއްޖޭގެ ސަރަހައްދާ ގުޅޭ ގޮތުން ދެކެވެމުންދާ ވާހަކަތައް. ޚާއްޞަ ގޮތެއްގަ ނިމިދިޔަ ސަރުކާރުގެ ދުވަސްވަރު މި ހިނގާފަވާ ބައެއް ކަންތައްތަކާ ގުޅިގެން ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް ހުރި ކަންތައްތަކެއް ގޮތުގަ އަޅުމެންނަށް އޭރުވެސް އެ ކަންތައްތައް ފާހަގަވެގެންދިޔަ. އަދި މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ސަރުކާރުން އެކަމާ ގުޅިގެން އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކާ މި އެކި އެކި ގައުމުތަކާއެކު ކުރަމުންދާ މަސައްކަތްތައް ހާމަކުރައްވާފަ. މި ކިހިނެއްތޯ މި ކަންތައްތައް ފާހަގަކުރެވެނީ؟ މި ރާއްޖޭގެ މި ސަލާމަތާ ރައްކާތެރިކަމާ އަދި ހަމަ އެހެންމެ މި ރާއްޖޭގެ މި ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދާ، ރާއްޖޭގެ ސަރަހައްދާ ގުޅިގެން މި އެޅޭ ކިހާ މުހިއްމު ފިޔަވަޅެއްތޯ ސަރުކާރުން މިހާރު ކުރަމުން ގެންދާ މަސައްކަތްތަކަކީ؟ މި ތި ޕޮއިންޓާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް ދިޔަ ތި މި ފޯޅަވައްސާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މިއޮތް އެ އަޅުގަނޑުމެންގެ ސަރަހައްދު ބަހާލި ރޮނގު މި ޗާޓުގަ ފާހަގަވެގެން ދިޔަ ގޮތުން. އެގޮތުން ބަލާލާއިރުގަ މި ރައީސް މުއިއްޒުގެ ވިސްނުންފުޅުގަ ނުވަތަ އެމަނިކުފާނުގެ ސިޔާސަތުގެ އެންމެ ފުރަތަމަ ވެސް މިހާރު އޮންނާނެ ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެންނަވާފަ. މި ރާއްޖޭގެ ސަރަހައްދާ މި ބައެއް މި އިންތަކާ ނުވަތަ އެނޫން ވެސް ބައެއް ކަހަލަ ރައްޔިތުންނާ މި ވަރަށް ގުޅި ލާމެހިވެފަ އަޅުގަނޑުމެންގެ ސިޔާދަތާ ގުޅުންހުރި ކަންކަމަށް ބަދަލު ގެންނަ ކަމަށް ވަންޏާ ރައްޔިތުންގެ ވޯޓެއް ނަގަން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ ހަގީގަތުގެ އެ ސިޔާސަތު ނުވަތަ އެ ވިސްނުންފުޅުގަ ގާނޫނު އަސާސީ އިސްލާހު ކުރެއްވީ ވެސް މި ރައީސަކަށް އަދި އަރުއްވާ ބޭފުޅަކު ވެސް ހަމަ އެހެން ހުންނަވާފަ މި އެއްވެސް ބަޔަކާ މި ޑީލެއް ހެއްދެވުމުގެ ގޮތުން ރާއްޖޭގެ މި ވެލިފުކެއް ކަމުގަ ވެސް ނުވަތަ ރާއްޖޭގެ ސަރަހައްދުން ކުޑަ ނަމަވެސް މި މިންވަރެއް ގެއްލިގެން ނުދާނެ ގޮތެއްގެ މައްޗަށް ބިނާ ކުރެވުމަށްޓަކާ. އެހެންވީމަ އެކަމަށް މި ރައީސް މުއިއްޒު ވެރިކަމަށް ވަޑައިގަންނަވަން އުޅުން އިރު ވެސް ވަރަށް ސާފުކޮށް މި ފައިޓް ކުރައްވަމުން ގެންދެވި. އެހެންވެ މިހާރު ވެސް ސިޔާސަތު ބައްޓަން ކުރައްވާފަ އެހެރީ އެގޮތަށް މި ވޭތުވެދިޔަ ދެ އަހަރު ވެސް އެމަނިކުފާނުގެ ވިސްނުންފުޅަކަށް ބަދަލެއް ނާދޭ. އަދި މިހާރު ކަމާ ގުޅުންހުރި ބޭރުގެ ފަރާތްތަކާ ވާހަކަ ދައްކަވާ އަދި ރަސްމީ ހައިސިއްޔަތުން އެކަމާ އެ ގެންދަވަނީ ހަމަ އިހުތިޖާޖު ކުރައްވަމުން. އަދި މިހާރު ކުރީގެ ސަރުކާރުން އެ އެޅި ފިޔަވަޅުތައް އަނބުރާ ރިވާސް ކުރައްވާ އަޅުގަނޑުމެންނަށް އެ ސަރަހައްދު ހޯދުމަށްޓަކާ ވެސް ކުރަންޖެހޭ މަސައްކަތްތައް އެ ގެންދަވަނީ ކުރައްވަމުން. އެހެންވީމަ، މީގަ އެންމެ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، އެންމެ މަތީ ވެރިއެއްގެ ހައިސިއްޔަތުން އެ ސިޔާސަތު ބަދަލުކޮށްފި ކަމަށް ވަންޏާ، އެއީ ދިވެހި ގައުމަށް ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ގެއްލުމެއް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައީސް މުއިއްޒަކީ ވަރަށް މި ގައުމީ ވަންތަ ލީޑަރެއްގެ ގޮތުގަ ކޮންމެ ތަނެއްގަ ވާހަކަ ދެއްކެވި ނަމަވެސް، އަޅުގަނޑުމެންގެ ގައުމިއްޔަތާ، އަޅުގަނޑުމެންގެ ދީނުގެ ހިމާޔަތުގަ މި ވާހަކަ ދައްކަވަމުން ގެންދަވަނީ. އެހެން އެމަނިކުފާނުގެ ނިޔަތް އެމަނިކުފާނުގެ ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގޭ. އެހެންވީމަ އަޅުން ގަބޫލު ކުރަނީ މި ރިޔާސީ ބަޔާނުގައި ވެސް ތަކުރާރުކޮށް އެކަމަށް އަލިއަޅުވާލެއްވީ، އެމަނިކުފާނު އަދިވެސް އެ އަޒުމުގަ ހުންނެވިކަން ދިވެހި ރައްޔިތުންނަށް ހާމަކޮށްދެއްވުމަށްޓަކާ، އަދި އެއީ އެއްވެސް ސިފައެއްގަ ދޫދެއްވާނެ ކަމެއް ނޫންކަން. އަޅުގަނޑުމެންގެ ގައުމުން ވެލި ފުކެއްވެސް ނުހައްގުން ގެއްލިގެން ދިޔުމަކީ، ބައެއްގެ އިހުމާލުން ގެއްލިގެން ދިޔުމަކީ، އެމަނިކުފާނު އެކަން ބަލައިގަންނަވާނެ ކަމެއް ނޫންކަން އަޅުގަނޑުމެންނަށް މި ސާފުވެގެންދަނީ. އެހެންވީމަ، މިހާރުވެސް ސަރުކާރުން މި ރިޔާސީ ބަޔާނުން އަޅުގަނޑުމެން އެނގުނު ގޮތުގަ ވަރަށް ގަދަޔަށް މި އެކަމަށް އެބަ މަސައްކަތް ކުރައްވާ، އަދި އެކަމުގެ އިޚްލާޞްތެރި ނިޔަތެއް އޮވެގެން މަސައްކަތް ކުރާ މަންޒަރު ނުވަތަ މިހާތަނަށް ކުރި، އަޅުން ކުރިން މި އިޝާރާތް ކުރި ގާނޫނު އަސާސީގެ 84 ވަނަ މާއްދާގަ ބުނާ ގޮތަށް މިހާރު ގައުމުގެ ހާލަތު އޮތީ ކިހިނެއްކަން. މިސާލަކަށް މީ ބޮޑު ގައުމީ މައްސަލައެއް. އެހެންވީމަ އެ މައްސަލަ ވެސް މިހާރު މި އޮތް ހާލަތު ސީދާ އެންމެ މަތީ ވެރިއެއްގެ ހައިސިއްޔަތުން އެމަނިކުފާނުގެ ދޫފުޅުން މުޅި ދިވެހި ރައްޔިތުންނަށް އެ ހާމަކޮށްދެއްވީ އެމަނިކުފާނުގެ ސިޔާސަތާ މައްސަލަ މިހާރު އޮތް ހިސާބަށް. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ، މި ފޯޅަވަހީގެ މައްސަލަ ހައްލުވެގެން ދާއިރުގަ، މި ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑުމެން އެދެއްވި އުއްމީދާ އެއްގޮތަށް އެކަން ހާސިލުވެގެން ދާނެ ކަމަށް. އާދެ. ދެން އަޅުމެން ހަމަ މި މައުޟޫގަ ވާހަކަ ދައްކަމުން ދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ މިވަނީ، ފޯޅަވަހި، މި ފޯޅަވައްސާ ގުޅިގެން މި ދެކެވޭ ވާހަކަތަކާ އަދި ރާއްޖެއިން އެކަމުގަ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އަލިއަޅުއްވާލައްވާފަ. އަޅުމެން މިހާ ހިސާބުން މަސައްކަތް ކުރާނަން ހަމަ މި ފޯޅަވަހީގެ މި މައްސަލައާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާފަ މައުލޫމާތުތައް ގެނެސްދިނުމަށް. ދެން އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ހަމަ، ސަރުކާރުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ އިނގިރޭސި ސަރުކާރާ އެކުވެސް، މިކަމާ ގުޅިގެން މަޝްވަރާތަކެއް ކުރައްވާނެކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މި ވަނީ ފާހަގަކުރައްވާފަ. ތަކާ މިލްކިއްޔާތު ކަށަވަރުކުރުމަށް ބޭރު ދުނިޔޭގަ ކުރެވުނު މުއާމަލާތްތަކާ ވަކާލާތު ތެރެއިން ދިވެހި ދައުލަތުގެ ސިޔާދަތާ ގުޅިފައިވާ ވަރަށް މުހިއްމު ދެ މައްސަލައެއް ވަރަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުން. އެއް މައްސަލަޔަކީ ފޯޅަވަހީގެ މައްސަލަ. ފޯޅަވައްސަކީ އިސްތިއުމާރީ އެއްވެސް ބާރެއް މި ސަރަހައްދަށާ ދިވެހި މާކަނޑަށް ފޭބުމުގެ އެތައް ގަރުނެއް ކުރިންސުރެން ވެސް ދިވެހީން އެތަނެއް ދަންނަ ތަނެއް. ދިވެހި ކާބަފައިން ދިވެހި ބަހުން އެތަނަށް ނަން ކިޔަމުން އަންނަ ދިވެހި ރާއްޖޭގެ ޤުދުރަތީ ސަރަހައްދުގަ އޮތް ތަނެއް. ދިވެހި ނެވިކަމާ ކަނޑުވެރިކަމުގެ ތެރެއިން ލިޔެފައިވާ ފޮތްތަކުގަ އެތަނުގެ ވާހަކަ ބަޔާންކުރެވިފަވޭ. ދިވެހީންގެ ދޫދޫ މަތިން ވާހަކަތަކުން ފޯޅަވައްސާ ބެހޭ ހަގީގަތްތައް މިއަދާ ހަމަޔަށް ނަގުލުވަމުން ވާރުތަވަމުން އައިސްފަވޭ. ހަމަ އެހެންމެ ދިވެހި ދައުލަތުގެ ރަސްމީ ލިޔުންތަކުގަ ދިވެހި ރަސްކަމުގެ ފަރާތުން ރާއްޖޭގެ ސިޔާދަތީ އިމުގެ ތެރޭގަ ފޯޅަވަހި ހިމަނާފަވާކަން ތާރީހުން ކަށަވަރުވޭ. މިކަންކަމާއެކު ފޯޅަވަހީގެ އަތޮޅުތަކަކީ އޭރުވެސް މިހާރުވެސް ދިވެހި މަސްވެރިން ދުވަހުން ދުވަހަށް ފަސޭހަކަމާއެކު އެ ސަރަހައްދަށް މަހަށް ނިކުމެ ތިބޭ ޒަމާނުއްސުރެ ދިވެހީންގެ ކަނޑުވެރިކަމާ މަސްވެރި ސަގާފަތުގެ ދިރިއުޅުމުގެ ބައެއް. އެހެންކަމުން، ފޯޅަވައްސާ ދިވެހިރާއްޖެއާ ދެމެދު ސިޔާދަތީ ގުޅުންތަކެއް އޮތްކަން މިފަދަ އެތައް ގޮތަކުން ކަށަވަރުވާތީ، ފޯޅަވަހީގެ މިލްކުވެރިކަން މޮރިޝަސްއަށް ދިނުމަށް އިނގިރޭސި ވިލާތުން ނިންމި ނިންމުމަށް ދިވެހިރާއްޖެއިން އިއުތިރާޒްކޮށް، އެކަމާ ދިވެހި ދައުލަތުން ދެކޮޅު ހަދާކަން ބަޔާންކޮށް، ދިވެހި ސަރުކާރުގެ ފަރާތުން ވާނީ އިނގިރޭސި ސަރުކާރަށް 8 ނޮވެމްބަރު 2026ގަ އަދި 18 ޖެނުއަރީ 2026ގަ ލިޔުމުން ހުށަހަޅާފަ. އަދި 15 ޑިސެމްބަރު އަދި 15 ޑިސެމްބަރު 2025ގަ އަޅުގަނޑާ އިނގިރޭސި ވިލާތުގެ ޑެޕިއުޓީ ޕްރައިމް މިނިސްޓަރ ދަ ރައިޓް އޮނަރަބަލް ޑޭވިޑް ލެމީއާއެކު އޮތް އޮންލައިން ފޯން ކޯލެއްގަ މިކަން އަޅުގަނޑު ވާނީ އެމަނިކުފާނުގެ ސަމާލުކަމަށް ގެނެސް، މިކަމުގަ ދިވެހި ސަރުކާރުން އިނގިރޭސި ވިލާތުގެ ސަރުކާރާއެކީގަ މަޝްވަރާ ކުރަން ބޭނުންވާ ކަމަށް ދަންނަވާފަ. މިކަންކަމުގެ އިތުރަށް ކުރެވިފައިވާ މަސައްކަތުގެ ތެރޭގަ ފޯޅަވަހީގެ ސިޔާދަތީ ބާރު މޮރިޝަސްއަށް ބަދަލުކުރުމާ ގުޅޭގޮތުން އެއްވެސް ގައުމަކުން ނުވަތަ ބައިނަލްއަގްވާމީ ބައްދަލުވުމެއްގަ މަޝްވަރާ ކުރެވޭ ނަމަ، އެކަމާ ގުޅޭގޮތުން ރާއްޖޭގެ ކަންބޮޑުވުންތައް ގަވާއިދުން ހިއްސާކޮށް ވަކާލަތުކޮށްފަވާނެ. ހަމައެއާއެކު، ފޯޅަވަހި ސަރަހައްދުގެ އިޤްތިޞާދީ ބޭނުން ހިފުމުގަ މޮރިޝަސްއިން ކަނޑައަޅާ ސިޔާސަތުތަކުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް، ޚާއްޞަކޮށް މަސްވެރިކަމާ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ކޮށްފާނެ ނޭދެވޭ އަސަރުތަކުގެ ސަބަބުން އެކަންތައްތަކަށް ދިވެހި ސަރުކާރުން ވަރަށް ބޮޑަށް ދެކޮޅު ހަދާކަން ވެސް މޮރިޝަސް ސަރުކާރަށާ އިންޓަނޭޝަނަލް ޔޫނިއަން ފޯ ނޭޗަރ ކޮންޒަވޭޝަން އަށް ހިއްސާކޮށްފަ ވާނެ. ދިވެހިރާއްޖޭގެ ސިޔާދަތީ އިމުގެ މައްސަލާގަ އަޅުގަނޑު ވަރަށް އިސްކަމެއް ދީގެން ފާހަގަކުރަން ބޭނުންވާ އެހާމެ ޚުޠޫރަތްތެރި ދެވަނަ މައްސަލަޔަކީ، ދިވެހިރާއްޖޭގެ އެކްސްކްލޫސިވް އިކޮނޮމިކް ޒޯންގެ ތެރެއިން ދެކުނު ކަނޑުގެ ސަރަހައްދުން ބޮޑު ބައެއް ގެއްލޭ ގޮތަށް އިޓްލޮސްއިން ނިންމި ނިންމުމުގެ މައްސަލަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ދިވެހީންގެ ބިމުން ވެލިފުކެއްގެ މިންވަރުވެސް، ދިވެހީންގެ އިމުން ޒައްރެއްގެ މިންވަރުވެސް ދޫކޮށްލައިގެން ނުވާނެ. ނަމަވެސް ފާއިތުވި ސަރުކާރުގެ ދުވަސްވަރު ދިވެހިރާއްޖޭގެ ދެކުނުން، ދިވެހިރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަޙައްދުން ބައެއް ފޯޅަވައްސާ ފުށުއަރާ ކަމަށް ބުނެ، ދިވެހިރާއްޖެއާ ދެކޮޅަށް މޮރިޝަސްއިން ހުށަހެޅި މައްސަލައިގަ ދިވެހި ސަރުކާރުން ބައިވެރިވެ، ދިވެހިރާއްޖޭގެ އީއީޒެޑުގެ ތެރެއިން ދެކުނު ސަރަޙައްދުން ބޮޑު ބައެއް ވަނީ ދޫކޮށްލާފަ. އެހެންކަމުން މި ނިންމުން ދިރާސާކޮށް، ދިވެހިރާއްޖޭގެ ކަނޑުން ދޫކޮށްލި ސަރަޙައްދު އަނބުރާ ހޯދުމަށްޓަކާ ޤާނޫނީ ގޮތުން ކުރަންޖެހޭ އެންމެހާ މަސައްކަތް ކުރުމަށް 19 ނޮވެމްބަރު 2023ގަ އަޅުގަނޑު ވާނީ ބަންޑާރަ ނައިބަށް އަންގާފަ. އެއާއެކު، އެއާއެކު އެ މައްސަލަ ދިރާސާ ކުރުމަށްޓަކާ ތިން މެމްބަރުންގެ ވިލަރެސް ކޮމިޓީއެއް ބަންޑާރަ ނައިބު އެކުލަވާލައްވާ، މި މައްސަލައިގަ އައްޔަން ކުރެވުނު ބައިނަލްއަގްވާމީ މާހިރުންގެ ލަފަޔާގެ މައްޗަށް ބިނާކޮށް، މި ކޮމިޓީން ތައްޔާރުކުރި ރިޕޯޓްތައް ބަންޑާރަ ނައިބު ވަނީ 22 ޖެނުއަރީ 2026ގަ އަޅުގަނޑަށް ހުށަހަޅުއްވާފަ. އަދި މިދެންނެވި ރިޕޯޓްތަކުގަ ވިލަރެސް ކޮމިޓީން ފާހަގަކުރެއްވި ކަންތައްތަކަށް އެ ކޮމިޓީން ހުށަހެޅުއްވި ކަންކަން ހިމެނޭ ގޮތުން ކެބިނެޓް ކަރުދާހެއް އެކުލަވާލާ، 25 ޖެނުއަރީ 2026ގަ އޮތް ވަޒީރުންގެ މަޖިލީހަށް ބަންޑާރަ ނައިބު ވަނީ ހުށަހަޅުއްވާފަ. މި މައްސަލަ ދިރާސާ ކުރެވުމަށް ފަހު، ކެބިނެޓަށް ހުށަހެޅުއްވި ރިޕޯޓާ ގުޅިގެން ފިޔަވަޅުތައް އެޅުމަށް ވަޒީރުންގެ މަޖިލީހުން ވަނީ ނިންމާފަ. އަދި މި ނިންމުންތައް ތަންފީޒު ކުރުމަށް ސަރުކާރުން ވަނީ ފަށާފަ. އެގޮތުން، އައްޔަން ކުރައްވާފައިވާ ޤާނޫނީ މާހިރުން ދެއްވާފައިވާ ލަފަޔާ އެއްގޮތަށް، ދިވެހިރާއްޖެ އިޤްތިޞާދީ ސަރަޙައްދުން ދޫކޮށްލި ބައި ހޯދުމަށް ޤާނޫނީ ގޮތުން ކުރަންޖެހޭ ކަންކަން މިހާރު ކުރަން ފަށައިފި. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ 22 އޮގަސްޓު 2022ގަ މޮރިޝަސްގެ ބޮޑުވަޒީރަށް ފޮނުއްވި ސިޓީގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ސިޔާދަތީ ސަރަޙައްދުގެ ރައްކާތެރިކަމަށް ނޭދެވޭ އަސަރު ކޮށްފައިވާ ކަމަށް ބައިނަލްއަގްވާމީ މާހިރުންގެ ލަފާ ލިބިފައިވާތީ، ދިވެހިރާއްޖޭން އެ ސިޓީ އަނބުރާ ގެނައުމަށް ނިންމިކަން މި ފަޚުރުވެރި ދިވެހި ދައުލަތާ ލޮބުވެތި އެންމެހާ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ކުރިފުޅު މަތީގަ މިވަގުތު އަޅުގަނޑު އިއުލާން ކުރަން. މީގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދުތަކާ ބެހޭ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ދިވެހިރާއްޖޭގެ އާކިޕެލަޖިކް ބޭސް ޕޮއިންޓްތަކަށް ހަވާލާދީ، ދިވެހިރާއްޖޭގެ ޚާއްޞަ އިޤްތިޞާދީ ސަރަހައްދަކީ ދޫކޮށްލި ކަނޑުގެ ސަރަހައްދު ހިމެނޭ ގޮތަށް ގާނޫނުގަ މިހާރުވެސް ކަނޑައަޅާފައިވާ ސަރަހައްދު ކަމަށް ނިންމާ، ތިޔަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުގެ ހާޒިރުގަ އެކަން އިއުލާން ކުރަން. މި ގާނޫނު އަސާސީއަށް ގެނެވުނު ހަވަނަ އިސްލާހަށް ރިޔާ އަދި އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުން ހަމަ ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ގެ ރިޔާސީ ބަޔާނުގަ ފޯޅަވައްސާ ގުޅޭ ގޮތުން އަދި ރާއްޖޭން މިހާރު އެކަމުގަ ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އެމަނިކުފާނު ހިއްސާކުރެއްވި ވާހަކަފުޅުތައް. ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑުމެން ކުރިން ވެސް އަލިއަޅުވާލި ގޮތަށް، މި ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތާ، އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކުރުމަށް ކުރެވުނު މަސައްކަތްތަކާ އަދި މިހާރު އެގޮތުން ކުރެވޭ އެކި އެކި ކަންތައްތަކުގެ މައްޗަށް އަލިއަޅުއްވާލެއްވި. އަދި ހަމައެހެންމެ އެމަނިކުފާނުގެ ސަރުކާރު މި ހަވާލުވި ފަހުން ފުރަތަމަ ފާސްކުރި މިދިޔަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓަށް އަލިއަޅުއްވާލައްވާ، އެ ބަޖެޓުގަ ހިމަނާފަވާ އަދަދަށްވުރެ އެއްވެސް މިންވަރެއް އިތުރު ނުވާގޮތަށް މި ބަޖެޓުގެ ތެރެއިން ކަންތައްތައް ކުރެވިގެން ދިޔަކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. ދެން އަޅުމެންނާއެކު ހަމަ މި މެމްބަރު އަބްދުއްސައްތާރު ވެސް އިންނެވުމާއެކު މި ބަޖެޓުގެ ވާހަކަ އަޅުމެން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާނަން. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ، މިދިޔަ އަހަރަކީ މި ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހުށަނާޅާ، މި ބަޖެޓާ ގުޅިގެން ކަންތައްތަކެއް ނިމިގެން ދިޔަ އަހަރު ގޮތުގަ ފަހުގެ އަހަރުތަކަށް ބަލާލާއިރު ކޮންމެ އަހަރަކު ވެސް ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހުށަހަޅައިގެން، މި މަޖިލީހުގެ ތެރެއިން މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އޭގެ ބަދަލުގަ މިދިޔަ އަހަރުގެ ބަޖެޓުގެ އޮތް މިންވަރަށް، މި އޮތް ގޮތަށް ހަމަ ކަންތައްތައް ކުރެވިގެން ދިޔަކަން ރައީސް ފާހަގަކުރެއްވި. ހަގީގަތުގަ މި ބަޖެޓް، މި އެހާރަކަށް މި ހުށަހަޅާ ބަޖެޓު ފާސް ކުރެވި، އޭގެ ފަހުން ސަޕްލިމެންޓްރީ ބަޖެޓްތައް ހުށަހެޅުމުގެ މި އާދެ، މި ސަގާފަތެއް އަޅުމެންނަށް ފެނިގެން ދިޔަ މިދިޔަ ދުވަސްތަކުގަ. ކޮބައިތޯ މީ ކިހާ ބޮޑު، މި ކިހާ ވަރެއްގެ ކުރިއެރުމެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ މި ސަރުކާރަށް ހޯދުން؟ ޝުކުރިއްޔާ. މިހާރު މި 2025 ވަނަ އަހަރުގެ ބަޖެޓަކީ ހަގީގަތުގަ ޕީއެންސީގެ ސަރުކާރުން، މި ރައީސް މުއިއްޒުގެ ސަރުކާރުން މި ފުރަތަމަ ހުށައެޅުއްވި ބަޖެޓް. ދެން މި ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހަގީގަތުގަ މި ހަދަނީ، ބަޖެޓަކީ މި ޕްލޭނެއް އިނގޭތޯ، ތަރައްގީގެ ކަންތައްތައް ހާސިލު ކުރުމަށް ނުވަތަ އެ އަހަރު ގައުމުގެ ކަންކަން ސަރުކާރުން ހިންގާ ކަންކަމުގެ މައްޗަށް ހިނގާނެ ޚަރަދުތައް ބަޔާންކުރާ، މި އަދަދުތަކުން ދައްކުވާދޭ ޕްލޭނެއް އެ ބަޖެޓަކީ. ދެން ޕްލޭނެއް ކޮށްގެން ނުވަތަ ބަޖެޓެއް ކަނޑައަޅާގެން ކަންކަން މި ކުރަނީ މި ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ. އެއީ ގައުމީ މި ތަސައްވަރާ ގައުމުގެ ތަރައްގީއަށް ރޭވިފަ ހުރި ކަންކަމަކީ ނުވަތަ އޭގެ ތެރެއިން މިއަހަރު ހާސިލް ކުރަން ބޭނުންވާ ކަންކަމަކީ ކޮބައިތޯ ކަނޑައަޅާ، މި ކުއްލި ކުއްލިއަށް ނުވަތަ މި އެއްވެސް ހަމައެއް ލަމައެއް ނެތި ހަމަ ޖެހޭހާ ކަމަކަށް ކުއްލި ކުއްލިއަށް ހަރަދު ކުރުމާ މިކަހަލަ ކަންކަން ހުއްޓުވުމަށްޓަކައި ވަރަށް މާތް މަޤްޞަދެއްގަ. މިސާލަކަށް ބަޖެޓުގަ ކަނޑަނޭޅޭ ކަންކަމަށް ކަންތައްތައް ކުރުމަކީ ވަރަށް ބޮޑަށް ކަރަޕްޝަނަށް މަގު ފަހިވެގެން ދާނެ ކަމެއް. އަދި މި ގާނޫނު އަސާސީގެ ރޫހާ ވެސް ހިލާފުވާ ކަމެއް. އެ ރޫހާ ހިލާފުވާ ކަމަކީ އޭރަށް ވާގޮތަކީ މި ހަގީގަތުގަ ގައުމުގެ ވަލިއްޔުލް އަމުރު ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވެސް ގާނޫނީ ގޮތުން ރައްޔިތުންގެ މި މަސްލަހަތުތަކާ ހަވާލުވެވަޑައިގެން ހުންނަވާ މި ޝަޚްޞެއް ފަރާތެއް ގާނޫނީ ގޮތުން ލިބިދީފަ އޮންނަ ބާރެއްގެ މައްޗަށް ކަންކަން މި ކުރެވެނީ. އެހެންވީމަ ގާނޫނު އަސާސީގަ އެ ބުނާ ބަޖެޓު ވެސް އެކުލެވިގެން މި އަންނަނީ އޭގެ ތެރެއިން އަދި ރައްޔިތު މަޖިލީހުން ފާސްކޮށްފަ. އެހެންވީމަ ރައްޔިތު މަޖިލީހުން ފާސްކޮށްފަ އޮންނަ އެއްޗެއް އެ ފާސްކޮށްފަ އޮންނަ ގޮތަށް ތަންފީޒު ކުރުން މި އޮންނަނީ އެގްޒެކެޓިވް ބޮޑީއަށް، އެއީ ރައީސުލްޖުމްހޫރިއްޔާ. އެހެންވީމަ ސަޕްލިމެންޓްރީ ބަޖެޓެއް އަންނަ ކަމަށް ވަންޏާ މިވާ ގޮތަކީ އެ އޮންނަނީ ބަޖެޓް އެކަށީގެންވާ ގޮތަށް ނެހެދި، ކުރީ އަހަރުތަކަށް ނުވަތަ މި ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތަކަކީ ކޮބައިތޯ ނުބެލި އެ ބަޖެޓު ރޭވިފައި އޮންނަނީ. ދެން ހަމައެއާއެކު ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހުށަނޭޅިޔަސް ވަރަށް ގިނަ ފަހަރަށް މިދިޔަ ދުވަސްތަކުގަ މި އަޅުގަނޑުމެންގެ ގައުމުގަ ފެންނަން އޮތީ މުޅިން ވެސް ދަރަނި ބަޖެޓު، ޑެފިސިޓް ބަޖެޓުތައް. މިހެން މި ދިމާވަނީ ވެސް މި ހަގީގަތުގަ ބަޖެޓު ރޭވުމާ އަދި ހަރަދު ކުރުމުގެ އެއްވެސް ހަމައެއް ލަމައެއް އުސޫލެއް ނެތި ކަންކަން ކުރެވެމުން ދާތީ. އެހެންވީމަ ބަޖެޓެއް އެ ރޭވިފަ އޮތް ގޮތަށް ނުވަތަ އިތުރު ނުވާ މިންވަރަށް އެ ހަރަދުތައް ކުރެވިގެން ކަންކަން ދެކޮޅު ޖެއްސިގެން ދިޔަ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ މި އަޅުގަނޑުމެންގެ ނުވަތަ މި ސަރުކާރުގެ ރޭވުންތެރިކަމާ ނުވަތަ ކުރަން ކަނޑައަޅާފަ ހުރި ކަންކަން އޭގެ އިމުގެ ތެރޭގަ އެބަ ގެންދެވެޔޭ. އިނގޭތޯ؟ އެކަން މި ރިޔާސީ ބަޔާނުގަ ހަގީގަތުގެ ފާހަގަކޮށްލެއްވި ސަބަބެއްކަމަށް އަޅުން ގަބޫލު ކުރަނީ، މި ހަމަޖެހޭ ގޮތަކަށް ނޫން ގޮތަކަށް ބަޖެޓު މި ހުށައެޅީމަ ނުވަތަ ބަޖެޓުގެ އަދަދުތައް ޖެހުނީމާ، ކޮންމެ ފަހަރަކުވެސް އަލުން މި ސަޕްލިމެންޓްރީ ބަޖެޓެއްގެ ގޮތުގަ އަހަރުގެ ފަހުކޮޅު އިތުރު ބަޖެޓެއް ގެނެސް ކަންކަން މި ކުރަން މި ޖެހެނީ. އެހެންވީމަ، 2025 ވަނަ އަހަރަށް ރައީސް މުއިއްޒުގެ ސަރުކާރުން، ޕީއެންސީ ސަރުކާރުން އެކުލަވާލި ބަޖެޓު ދެކޮޅު ޖެހިގެން ގޮސް، މި ސަޕްލިމެންޓްރީ ބަޖެޓެއް ނުގެނެސް، ބަޖެޓުގެ އަދަދުތައް ތަންފީޒުވެގެން ދިޔަ ދިޔުމަކީ، މި ރައީސް މުއިއްޒު ވެސް އެ ފާހަގަ ކުރެއްވި ފަދައިން، އަނެއް ބަޖެޓު އޭގެ ހެޔޮ ގޮތުގަ ބޭނުން ކުރެވިއްޖެ ކަމަށް ގަބޫލު ކުރެވޭ ދަލީލެއް. ދެން އަޅުން މިތާނގަ ފާހަގަ ކޮށްލަން ބޭނުން، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އަނެއް ކަމަކީ، އަޅުގަނޑަށް އެބަ ފެނޭ ހަމަ މީޑިއާތަކުވެސް ނުވަތަ އަޅުގަނޑުމެންގެ ވާދަވެރި ފަރާތްތަކުން ވެސް މި 54 ބިލިއަން ރުފިޔާގެ ބަޖެޓެއް ހުސްވެއްޖެ ކޮންކަމެއްހޭ ކުރީ. މި ވާހަކަ ވަރަށް މި ބޮޑަށް މި ނެގެޓިވް ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވޭ ދައްކާ. އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މި އެއީ އެހެން އެ ބުނަނީ ހަމައެކަނި ބަހެއްގެ ގޮތުން އެހެން ބުނެލަނީ ކޮންކަމެއްހޭ ވީ، ކޮންކަމެއްހޭ ކުރީ. މި ހަގީގަތުގަ މި އަހަރު ފެށޭ އިރުގަ ބަޖެޓު ފާސްކޮށް ބަޖެޓަށް ޖަހާއިރުގަ އެއްގޮތަކަށްވެސް އެއީކީ މި ގައުމުގެ މި މާ ތިޖޫރީގަ 54 ބިލިއަން ރުފިޔާ ބަހައްޓާގެން އޭގެން ކުރާނެ ކަންތައްތަކެއް ކަނޑައަޅަނީކީ ނޫން. ލިބެން އޮންނަ އާމްދަނީއާ، ލިބޭނެ ހިލޭ އެހީއާ، ލިބޭނެ ދަރަންޏާ، އަދި މި ބަޖެޓަށް ވާނެ ގޮތާ މި ހުރިހާ ކަމަކަށް އަންދާޒާ ކޮށްފަ ބަޖެޓެއް މި ކަނޑައަޅަނީ. އެހެންވީމަ، މި ސަޕްލިމެންޓްރީ ބަޖެޓެއް ނުގެނެސް، ގައުމުގެ ރިކަރަންޓް ހަރަދާ މި އަދި ތަރައްގީއަށް ކުރަން ހުރި މަސައްކަތްތަކުގެ ކަންކަން ހަމަޖެއްސިއްޖެ ކަމަށް ވަންޏާ އޭގެ މާނަޔަކީ ބަޖެޓް އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ ތަންފީޒުވެގެން ދިޔައްޔޭ. ދެން މި ޕީއެންސީގެ ސަރުކާރުން ހަގީގަތުގަ މިދިޔަ ދެ އަހަރު ވެސް މި އަހަރާ އެއްކޮށް މިދަންނަ އެކުލަވާލި ބަޖެޓުގަ މި އަޅުމެންގެ ވާދަވެރި ފަރާތްތަކުން އެ ވިދާޅުވާ އުސޫލުން ކަންކަން ފާހަގަކޮށްފަ އެ ކަންކަމަކަށް ނޫން ހުންނާނީކީ މި ފައިސާގެ އަދަދުތައް. ގައުމުގަ ހުރި ރިޔާސީ ބަޔާނުގަސް އަލިއަޅުއްވާލައްވާފައި އޮތީ ގައުމުގަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ އެ މައްސަލަތައް ހައްލުކުރަން ބޭނުންވާ ފައިސާ ހުންނާނީ. އިނގޭތޯ؟ ދެން އެހެންވީމަ އެ ސިޔާސަތުގެ ތެރެއިން ގާނޫނެއް އޮތިއްޔާ އެ ގާނޫނުގެ ތެރެއިން މި ކަން ވާ އުސޫލެއްގެ މަތިން ބަޖެޓުގެ ހަރަދުތައް ކުރެވިގެން ދާނީ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، މި އަހަރުގެ ބަޖެޓުގައި އޮތީ މި ޖުޑިޝަރީއަށް އިނގޭތޯ، ޖުޑިޝަރީއަށް މި ވަކި ޕަސެންޓޭޖެއް އެއީ ސަރުކާރުން ދޭ މި ގްރާންޓުގެ ތެރޭގަ ދޫކޮށްލައިފަ. އެއީ ވެސް މުޅިން އަލަށް، އަދި މުޅިން އަލަށް މިގޮތަށް މި ބަޖެޓް ޖުޑިޝަރީއަށް ދޫކުރީ ވެސް. އެހެންވީމަ، މިދިޔަ އަހަރުގެ ބަޖެޓާ ބެހޭ ގޮތުން ދެއްކެވި ވާހަކަފުޅުން އަޅުގަނޑުމެންނަށް ހާމަވެގެން ދިޔައީ، އެއްގޮތަކަށް އިދިކޮޅު ފަރާތްތަކުން އެދައްކާ ގޮތަށް ނޫންކަން ކަންކަން އޮތީ، މިދިޔަ އަހަރުގެ ބަޖެޓު ވެސް އޭގެ އެންމެ ހެޔޮ ގޮތުގަ، ރަނގަޅު ގޮތުގަ، ދެކޮޅު ޖެހޭ ބަޖެޓެއްގެ ގޮތުގަ ތަންފީޒުވެގެން ދިޔަކަން. މިއަހަރު މި ފެބުރުވަރީ، މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ނިޔަލަށް ބަޖެޓު ނިމުންއިރުގަ އޭގަ ކަނޑައެޅިފަ ހުރި ކަންތައްތައް ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރެވެން ދިޔައީ. އަދި ސަޕްލިމެންޓްރީ ބަޖެޓެއް ނުގެނެސް މި ދަރަނި ބަޖެޓަކަށް ވެސް ނުވެ، މިދިޔަ އަހަރު ބަޖެޓް ތަންފީޒުވެގެން ދިޔުމަކީ އެއީ ލިބުނު ހަގީގަތުގަވެސް ވަރަށް ބޮޑު ކާމިޔާބެއް. ދެން ބަޖެޓުގެ ވާހަކައިގެ އިތުރަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ، އާމްދަނީ މި އިތުރުކުރުމަށްޓަކާ މި އާމްދަނީއަށް ހެޔޮ ބަދަލުތަކެއް ގެނައުމަށް ކުރެވުނު މަސައްކަތްތަކަށް އެމަނިކުފާނު އަލިއަޅުއްވާލެއްވި. އެގޮތުން، ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑަށް، މި ސަރުކާރު ހަވާލުވިއިރު ހުރި މިންވަރަށްވުރެ އިތުރުކުރުމަށް، މި ކުރެވުނު މަސައްކަތްތަކާ އަދި އެކަމުގަ، މި ހާސިލް ކުރެވުނު، މި ފޮނި ނަތީޖާ އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. އަދި ހަމައެހެންމެ، ޑޮލަރު މި ސިޔާސަތަށް މި ގެނެވުނު ބަދަލާއެއްކޮށް، މި ޑޮލަރުގެ އާމްދަނީ އިތުރު ކުރުމަށް ކުރެވުނު މަސައްކަތްތަކާއެއްކޮށް، ދެން އޭގެ ސަބަބުން ނަތީޖާއެއްގެ ގޮތުން ލިބިގެންދާނެ ކުރިއެރުންތައް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގައި އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މިހާ ހިސާބުން، މަސައްކަތް ކުރާނަން، ރައީސުލްޖުމްހޫރިއްޔާ މިކަމާ ގުޅޭގޮތުން، ހިއްސާކުރެއްވި، މި މައުލޫމާތުތައް ނުވަތަ މި ރިޔާސީ ބަޔާނުގަ އެމަނިކުފާނު އަލިއަޅުއްވާލެއްވި ބައި ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ބައިގަ ޖުމްލަ ގޮތެއްގަ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަމަ މި ބަޖެޓް ހެޔޮގޮތުގަ މި ބޭނުންކުރުމުގެ މުހިއްމުކަމާ އަދި އާމްދަނީއާ ގުޅޭގޮތުން އަލިއަޅުއްވާލައްވާފަ. މި އިއްޒަތްތެރި މަޖިލީހުން 2025 ވަނަ އަހަރު ފާސްކުރި ބަޖެޓަކީ މި ސަރުކާރުން އެކުލަވާލި އެންމެ ފުރަތަމަ ބަޖެޓު. މިދިޔަ އަހަރަށް ފާސްކުރި 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓް ތަންފީޒުކޮށްފަ ވާނީ މި އިއްޒަތްތެރި މަޖިލީހުން ފާސްކުރި މިންވަރަށް އެންމެ ރުފިޔާވެސް އިތުރު ނުކޮށް. މީ ފާއިތުވި ފަސް އަހަރު ތެރޭގަ ސަޕްލިމެންޓްރީ ބަޖެޓެއް ހުށަނާޅާ ނިންމާލި ފުރަތަމަ ބަޖެޓު. އެ ބަޖެޓުން 34.8 ބިލިއަން ރުފިޔާ ހަރަދުވީ ރިކަރަންޓް ހަރަދުތަކަށް. 1 ނޮވެމްބަރު 2025 ފެށިގެން ތަންފީޒު ކުރަން ފެށި ޕޭ ހާމަނައިޒޭޝަންއަށް ވެސް ހިމެނޭ ގޮތުން، މުވައްޒަފުން ހަރަދުތައް އެ ބަޖެޓުން ހޭދަވީ 14.2 ބިލިއަން ރުފިޔާ. އިންޓްރެސްޓް ގޮތުގަ 4.6 ބިލިއަން ޚަރަދުވެފަ ވާއިރު، ސަރުކާރުން ދޭ އެހީއާ އިސްތިރާކާ ސަބްސިޑީއަށް 9.9 ބިލިއަން ރުފިޔާ ހަރަދުވެފަވޭ. ސަރުކާރުގެ ހިންގުމުގެ އެހެނިހެން ރިކަރަންޓް ހަރަދުތަކަށް 6 ބިލިއަން ރުފިޔާ އަދި ކެޕިޓަލް ހަރަދުތަކަށް ޖުމްލަ 6 ބިލިއަން ރުފިޔާ ޚަރަދުވެފަވޭ. ޕީއެސްއައިޕީއަށް 7.9 ބިލިއަން ޚަރަދުކުރުމުގެ އިތުރުން ދަރަނި އަދާކުރުމަށް 5.2 ބިލިއަން ހޭދަވެފަވޭ. އަދި ލޯނު ދޫކުރުމަށާ އެހެނިހެން އިންވެސްޓްމަންޓްތަކަށް 5.6 ބިލިއަން ރުފިޔާ ހޭދަވެފަވޭ. ވޭތުވެދިޔަ ފަސް އަހަރު ޖީޑީޕީގެ ނިސްބަތުން އޯވަރޯލް ޑެފިސިޓް ހުރީ އަހަރަކު އެވްރެޖްކޮށް 9 އިންސައްތައަށްވުރެ މަތީގަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިވަނީ މިހާރު މިއަދަދު ޖީޑީޕީގެ ނިސްބަތުން 9 އިންސައްތައަށްވުރެ ކުޑަކޮށްފަ. އެގޮތުން، ނިމިދިޔަ 2025 ވަނަ އަހަރުގެ ބަޖެޓު ޑެފިސިޓް ހުރީ ޖީޑީޕީގެ ނިސްބަތުން 5 އިންސައްތައިގަ. އަދި ފަހުގެ ތާރީހުގަ ބަޖެޓް ތަންފީޒުކޮށްފަވާ ގޮތާ ޚިލާފަށް، 2025 ވަނަ އަހަރުގެ ފުރަތަމަ 40 ހަފްތާ ބަޖެޓް ސަރޕްލަސްއެއްގަ ހިފެހެއްޓުނު. 2026 ވަނަ އަހަރާ މެދުރާސްތާގަ ވެސް ބަޖެޓް ޑެފިސިޓް ޖީޑީޕީގެ ނިސްބަތުން 9 އިންސައްތައަށްވުރެ ދަށުގަ ހިފެހެއްޓުމަށް ރާވާފަ ވާނެ. ދައުލަތުގެ އާމްދަނީއަށް ބަލާއިރު، ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީގެ ގޮތުގަ 2025 ވަނަ އަހަރުގެ ނިޔަލަށް 38 ބިލިއަން ރުފިޔާ ލިބިފަވޭ. އާމްދަނީ އިތުރުކުރުމަށް ތަންފީޒުކޮށްފައިވާ ސިޔާސަތުތަކާއެކު، ޓެކުހުގެ އާމްދަނީ ގޮތުގަ 28.1 ބިލިއަން ރުފިޔާ ލިބިފަވޭ. އަދި ޓެކްސް ނޫން އާމްދަނީ ގޮތުގަ 9.6 ބިލިއަން ރުފިޔާ ލިބިފަވޭ. އަދި ހިލޭ އެހީ ގޮތުގަ 378.2 މިލިއަން ރުފިޔާ ލިބިފަވޭ. މިގޮތުން ޖުމްލަ އާމްދަނީއާ ހިލޭ އެހީ ވަނީ 2026 ވަނަ އަހަރާ ބަލާއިރުގަ 12 އިންސައްތަ ކުރިއަރާފަ. އަދި މި ބަދަލުތަކާ އިޤްތިޞާދީ ދުވެއްޔަށް އަންނަ ކުރިއެރުމާއެކު މިއަހަރު 40.4 ބިލިއަން ރުފިޔާ އާމްދަނީއާ ހިލޭ އެހީ ގޮތުގަ ލިބޭނެ ކަމަށް އަންދާޒާ ކުރެވޭ. އާމްދަނީއަށް އައިސްފައިވާ ހެޔޮ ބަދަލުތަކާ އެކު، 2025 ވަނަ އަހަރު ބޭރު ފައިސާގެ އާމްދަނީ ގޮތުގަ 1.2 ބިލިއަން އެމެރިކާ ޑޮލަރު ލިބިފައިވޭ. ނަތީޖާއެއް ގޮތުން ދަރަނި އަދާކުރުމަށްޓަކާ އުފައްދާފައިވާ ފަންޑު ކަމުގައިވާ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް، އެސްޑީއެފްއަށް ޖަމާކުރާ ޑޮލަރު އިތުރުވެ، ރަސްމީ ރިޒާވަށް ހެޔޮ ބަދަލުތަކެއް އައިސްފަވޭ. މީގެ އިތުރުން، ރާއްޖޭގެ ތަރައްގީގެ މައި ހިއްސާދާރެއް ކަމުގައިވާ ޗައިނާއިން ނަގާފައިވާ ލޯނުގެ ބައެއް މާލިއްޔާއަށް ބުރަ ބޮޑު ނުވާނެ ގޮތަށް ރީފައިނޭންސް ކުރުމަށް ޗައިނާ ސަރުކާރާއެކު އެއްބަސްވުމަކަށް އައިސްފައިވުމާ، އިންޑިއާއިން ދީފައިވާ ސްވޮޕް ފެސިލިޓީގަ ކުރިން އައިއެމްއެފްގެ ޕްރޮގްރާމަކަށް ދާންޖެހޭ ގޮތަށް އޮތް ޝަރުތު އުނިކޮށް، ރޯލް އޯވާ ކޮށްދީފައިވުމުގެ ސަބަބުން، ދައުލަތުގެ ރަސްމީ ރިޒާވަށް އެކަމުގެ ހެޔޮ އަސަރު އަންނަނީ ކުރަމުން. އަދި ބޭރު ފައިސާއާ ބެހޭ ޤާނޫނު ތަންފީޒު ކުރަން ފެށި ފަހުން، 2025 ވަނަ އަހަރުގެ ޖެނުއަރީން ފެށިގެން ޑިސެމްބަރާ ހަމަޔަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއަށް 492 މިލިއަން އެމެރިކާ ޑޮލަރު މާރުކޮށްފައިވޭ. މީގެ ސަބަބުން 2025 ވަނަ އަހަރު ރާއްޖޭގެ ރަސްމީ ރިޒާވް އިތުރުވުމަށް މަގުފަހިވި. މިގޮތުން ބަލާއިރު، މިވަގުތު ރާއްޖޭގެ ރަސްމީ ގްރޮސް ރިޒާވްގަ 1.13 ބިލިއަން އެމެރިކާ ޑޮލަރަށް ވުރެ މަތީގަ އެބަހުރި. މީ ދިވެހިރާއްޖޭގެ ތާރީހުގަވެސް ރަސްމީ ގްރޮސް ރިޒާވް އެންމެ މައްޗަށް ދިޔަ ފަހަރު. މީގެ އިތުރުން ވެސް އަބޫދާބީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓްއިން 26 އޭޕްރީލް 2018ގަ އޭރުގެ ސަރުކާރުން ނަގާފައިވާ 100 މިލިއަން ޑޮލަރުގެ ބޮންޑު މި ސަރުކާރުން ކުރި މަޝްވަރާގެ ނަތީޖާއެއް ގޮތުން ރޯލް އޯވާ ކޮށް، މެޗުރިޓީގެ މުއްދަތު 5 އަހަރަށް އިތުރުކުރުމަށާ އަދި މިކަމާ ގުޅޭ އެގްރީމެންޓުގަ ސޮއިކުރުމުގެ ޓާމްސްތަކަށް ވަނީ އެއްބަސްވެފަ. އަދި މިއަހަރު ލިބޭނެ ކަމަށް ލަފާކޮށްފައިވާ އާމްދަނީގެ އިތުރުން، ނޮން ޓެކްސް އާމްދަނީ ގޮތުގަ 100 މިލިއަން ޑޮލަރު މިހާރު ކަށަވަރުވެފައިވާއިރު، މި އާމްދަނީ ކުރިއަށް އޮތް 45 ދުވަހުގެ ތެރޭގަ ޖަމާވެގެން ދާނެ. އަދި ޓްރިޕަލް އޭ ރޭޓެޑް އިންޝުއަރެންސް އޭޖެންސީތަކުން ރާއްޖޭގެ ކްރެޑިޓަރުންނަށް ދެވޭ އިންޝުއަރެންސް ކަވަރ ހަމަޖެހިފައިވާއިރު، އިތުރު 150 މިލިއަން އެމެރިކާ ޑޮލަރު ހަމަޖެއްސުމުގެ ގިނަ މުއާމަލާތްތަކެއް ނިމުމަކާ ހަމަޔަށް ގޮސްފައިވޭ. އާދެ، އަޅުމެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނާ ގުޅޭ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާއިރު، އަޅުމެން މި ދަނީ ހަމަ މި ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ވަރަށް ގިނަ ކަންތައްތަކެއް ފާހަގަކުރައްވާފައިވާއިރު، ހަމަ އެމަނިކުފާނުގެ އަލިއަޅުއްވާލެއްވި މުހިއްމު ނުކުތާތަކަށް އަޅުމެން މި ވާހަކަ ދައްކަމުން މިދަނީ. އެގޮތުން ހަމަ މި ހޮޅުދޫ ދާއިރާގެ މެމްބަރު އަޅުމެންނާއެއްކޮށް ހަމަ މި ކަމުގަ ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުންނަށާ އަދި މުޅި ގައުމަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ރިޔާސީ ބަޔާނުން މި އެމަނިކުފާނު ހާމަކުރައްވާފައިވާ ކަންތައްތަކުން ލިބިގެންދާނެ ފައިދާތަކާ ގުޅޭގޮތުން އަޅުމެން ވާހަކަ ދައްކަމުން މިދަނީ. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާގެ ބަޔާން ފައްޓަވަމުން، ރިޔާސީ ބަޔާން ފައްޓަވަމުން އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ އެންމެ ފުރަތަމަވެސް އެމަނިކުފާނު އިސްކަން ދެއްވީ ދީނީ ދާއިރާއިން ކުރެވެމުންދާ މަސައްކަތްތަކާ، އެ ދާއިރާއިން ކަންކަން މި ރަނގަޅު ކުރެވުމަށް ކުރެވެމުން، މި ނުވަތަ މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރެވުމަށް ސަރުކާރުން ކުރަމުން ގެންދަވާ މަސައްކަތްތައް. އޭގެ އިތުރަށް އަޅުމެންނަށް ހަމަ ފެނިގެންދިޔަ ހަމަ މި ރާއްޖޭގެ މި ޚާރިޖީ ސިޔާސަތާ ގުޅޭ ގޮތުން ވެސް ހަމަ އެމަނިކުފާނު އަލިއަޅުއްވާލެއްވި. އަދި ހަމަ އެހެންމެ މި ދިފާއީ ދާއިރާއިން ޚާއްޞަ ގޮތެއްގަ ދިފާއީ ދާއިރާއިން ރާއްޖޭގެ ސަލާމަތީ ބާރުތަކުގެ މި ކަންކަން ހަރުދަނާކޮށް ކުރިއެރުމަށްޓަކާ ގައުމުތަކާ ގުޅިގެން ވެސް އަދި އެނޫން ގޮތްގޮތަށް ވެސް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަށް އެމަނިކުފާނު އަލިއަޅުއްވާލައްވާފަ އެބަވޭ. ދެން މިގޮތުން އެމަނިކުފާނުގެ ސަރުކާރުގަ މިދިޔަ މުއްދަތުގެ ތެރޭގަ ސިފައިންގެ ވައިގެ ބާރު އުފައްދަވާ، މި ވައިގެ ބާރު ރާއްޖޭގެ އުތުރާ ދެކުނުގަ މި އޮޕަރޭޓްވާ ގޮތަށް، ނުވަތަ ހިންގޭ ގޮތަށް އެ އިންތިޒާމްތައް ހަމަޖައްސަވަމުން ގެންދަވާކަން ފާހަގަކުރެވޭ. އަދި މިގޮތުން އުތުރުގަ މި ވައިގެ މި ބާރެއްގެ ގޮތުން ނުވަތަ މަރުކަޒެއްގެ ގޮތުން ފުނަދޫގަ މި އަނެއް އެކަމަށް ޚާއްޞަކުރެވިފައިވާ މަރުކަޒެއް ގާއިމްކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް ވިދާޅުވި. ދެން ސަލާމަތީ ކަންކަމާ ގުޅުންހުރި ދާއިރާއިން އަޅުމެން ބަލާލާއިރު ހަމަ މީގެ ކުރިން ރައްޔިތުންގެ ފަރާތުން މި ސަލާމަތާ ގުޅިގެން ކަންބޮޑުވާން ޖެހޭ މި ކަމަށް ފާހަގަކުރަމުން ދިޔަ، ވެރިކަން ބަދަލު ނުވަނީސް ވެސް ފާހަގަކުރަމުން ދިޔަ ވަރަށް ގިނަ ކަންތައްތަކަށް މި ސަރުކާރުގަ އެޑްރެސް ކުރެވި، އެ ކަންތައްތަކުގަ ފިޔަވަޅުތަކެއް ވަނީ އެޅިފަ. މި ކޮބައިތޯ ސަލާމަތީ ދާއިރާއިން މި ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާ ކޮން ގޮތަކަށްތޯ ފެނިގެންދަނީ؟ ޝުކުރިއްޔާ. އަޅުންމެންގެ ގައުމަކީ ކިތަންމެ ކުޑަ ގައުމެއް ކަމުގަ ވިޔަސް އަޅުންމެންގެ މި ގައުމަކީ މިނިވަން ގައުމެއް. އަޅުމެންގެ މި ގައުމުގެ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އޭރެއްގަ އޮންނަ ސަރުކާރަކުން މަސައްކަތް ކުރަން ޖެހޭ. ސަރުކާރުން ކުރާ މަސައްކަތްތަކުގެ ބޮޑު ބައި ބިނާވާނީ އޭރެއްގަ ހުންނަ ވެރިއެއްގެ ސިޔާސަތުގެ މައްޗަށް. މި ގައުމުތަކުގެ މިނިވަންކަން ގެއްލި ނުވަތަ މި ގައުމުތަކަށް އެހެން ބާރުތަކުން ވެރިވާން މަގުފަހިވާ ސަބަބަކީ ވެސް ހަގީގަތުގަ މި ގައުމުތަކުގެ ބައެއް ވެރިން ގެންގުޅުއްވާ ދޯހަޅި ސިޔާސަތުތަކާ އަދި އެ ވެރިންގެ މި ސިކުނޑިފުޅުގަ ގައުމުގެ ރައްޔިތުންނާ ދޭތެރޭގަ ބައްޓަންވެފަ އޮންނަ ކަންކަން ގައުމިއްޔަތަށްވުރެން ބޮޑަށް އަމިއްލަ އެދުމުގެ މައްޗަށް ބުރަވެގެން ދާތީ. މި ރައީސް މުއިއްޒު މި ކުރައްވާ މަސައްކަތްޕުޅަށް ބަލާލާއިރު، އަދި ރިޔާސީ ބަޔާނުގައި އެ ފާހަގަކުރެއްވި ކަންކަމަށް ބަލާލާއިރުގަ، މި ބައެއް މީހުން ފާޑު ކިޔާ އަޅުގަނޑުމެންގެ މި ސަލާމަތީ ކަންކަން ވަރުގަދަ ކުރުމަށްޓަކައި ކުރައްވާ މަސައްކަތްތަކާ ދޭތެރޭގަސް އަޅުގަނޑުމެންގެ ދުނިޔެ ބަދަލުވަމުން އަންނައިރު، އަޅުގަނޑުމެންގެ ގައުމު ކިތަންމެ ކުޑަނަމަވެސް، އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ އަޝްކަރީ ގޮތުންގެ ހުރިހާ ދިމާޔަކުން ވެސް ބާރުވެރި ބަޔަކަށް ވާން. އެއީ ގައުމެއް ގައުމެއްގެ ގޮތުގަ އޮވެގެން ކުރިއަށް ދެވޭނެ އެންމެ މުހިއްމު އެއް ގޮތަކީ، އެއް މަގަކީ. އަޅުގަނޑުމެންނަކީ ކުޑަ ގައުމެކޭ ނުވަތަ އަޅުގަނޑުމެންނަކަށް އެފަދަ ނުރައްކާތެރި ކަމެއް ނެތޭ ބުނެ، މި މުސްތަގުބަލުގަ މި އަޅުގަނޑުމެންނަށް ދިމާވާނެ ކަންކަމަށް އަމާޒު ނުކޮށް، އަޅުގަނޑުމެންގެ އެއްވެސް ކަމެއް ބައްޓަން ކޮށްގެން ނުވާނެ. އެހެންވީމަ، ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ބާރުވެރިކަމެއް ވެސް، އަޅުގަނޑުމެންގެ މި ލަޝްކަރީން ކަމުގަ ހުރިހާ ދާއިރާއެއް އަޅުގަނޑު ސަލާމަތީ ރައްކާތެރިކަން ބަލަހައްޓާ، އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދީ ސަރަހައްދު ބަލަހައްޓާ ފަރާތްތަކުން އޭގެ ހުރިހާ ވަސީލަތްތަކެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޭނުން ކުރަން ޖެހޭ. އެއީ ރައީސް މުއިއްޒުގެ ވަރަށް ހަރުދަނާ ސިޔާސަތެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި މި ރިޔާސީ ބަޔާނުގައި އެކަމަށް އެއޮތީ އަލިއަޅުވާލައްވާފަ. ދެން ޚާރިޖީ ސިޔާސަތުގެ ތެރެއިން ނުވަތަ އަޅުގަނޑުމެންގެ ދީނީ ކަންކަމުގެ ތެރެ، މި ކަންކަމަށް އަލިއަޅުވާލުމުގެ ވާހަކަ ދައްކާލާއިރުގަ، ރިޔާސީ ބަޔާނުން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ، މި އަޅުގަނޑުމެން މުސްލިމުން އަދާކުރާ ވަރަށް މަތިވެރި އަޅުކަމެއް، ޙައްޖުގެ އަޅުކަން. ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމުގަ ޙައްޖަށް ގޮސް އަންނަ މީހުންގެ ވާހަކަތައް އަޑުއަހާ، އެމީހުންނަށް ދިމާވާ އުނދަގޫތަކާ ތަކުލީފުތަކުގެ އަޑު އަހާއިރުގަ، އަޅުގަނޑުމެންނަށް އެނގޭ ވަރަށް ބޮޑެތި ބުރަ އުފުލާކަން ޙައްޖާޖީން ޙައްޖު މޫސުމުގަ. ދަތުރުފަތުރު ކަމުގަ ވިޔަސް މި އަޅުގަނޑުމެންގެ މި ގައުމުން ފުރާގެން ގޮސް ޙައްޖުވެގެން އަންނައިރު، އެ މީހުންނަށް ޙައްޖާޖީންނަށް ވަރަށް ބޮޑެތި އުނދަގޫ ކަންކަން ކުރިމަތިވާކަން އެކި ދާއިރާތަކުން. އެ މިސާލަކަށް ޙައްޖާޖީންގެ ޞިއްޙަތު ކަމުގަ ވިޔަސް، އެމީހުންގެ ކެއުންބުއިން ކަމުގަ ވިޔަސް، އެމީހުންގެ ދަތުރުފަތުރު ކަމުގަ ވިޔަސް، އަދި ވިސާ ޖެހުމުގެ ކަންތައްތައް ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަމެއް ވެސް. އެހެންނަމަވެސް، ރައީސް މުއިއްޒު މިކަމަށްވެސް ދެއްވި އަހައްމިއްޔަތުކަމުގެ ސަބަބުން އަދި އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތު ބައްޓަން ކުރައްވާފައި ފަހި މަގަށް ބައްޓަން ކުރައްވާފައި މި ގޮތުގެ ސަބަބުން ސައުދީ އަރަބިއްޔާއާ އުފެދިފައި ގާތް ގުޅުމުގެ ތެރެއިން ރާއްޖެއަށް މިހާރު މިއޮތީ މި ސައުދީ އަރަބިއްޔާއިން ވަރަށް ޚާއްޞަ ގޮތްތަކެއް ޙައްޖާޖީންނަށް ކަނޑައަޅުއްވާ ދެއްވާފަ. އެއީ ފުރަތަމަ ފަހަރަށް އަލަށް ރައީސް މުއިއްޒުގެ މި ޒައާމަތުގަ ވަރަށް ބައިވަރު ކަންކަމަށް ފަހި ކުރައްވާފަ. މިސާލަކަށް، މިނާ ދަތުރު، 7 ގަޑިއިރު ކުރަމުން އާ ދަތުރު 2 ގަޑިއިރަށް މި ކުރުކުރެވޭނެ މަގު އެއީ މަދީނާއަށް އެ މަގު ކުރުކުރުއްވާފަ. އަނެއްކާ ވިސާ ހޯދުމާ މިކަންކަމުގައި ވަރަށް ބޮޑު ފަސޭހަތަކެއް ސައުދީ މީހުން އައިސް އަޅުގަނޑުމެންގެ ޙައްޖާޖީންގެ ކަންތައްތައް ހަމަޖައްސާފަ މި އެވެވަޑައިގަންނަވަނީ. ދެން މި އާއްމުކޮށް ޙައްޖާޖީން ސައުދީ އަރަބިއްޔާ ދަތުރު ކުރާ ކުރުމުގަ މި އުފުލަން ޖެހޭ އެތައް އުނދަގުލެއް މިހާރު ފަސޭހަ ވެފައި އޮތީ. އެހެންވީމަ، މި އަނެއްކާ މި ޙައްޖަށް ދާން ކުރިއަށް އޮންނަ އަހަރަށް ތައްޔާރުވުމަށް ކުރަންޖެހޭ ކަންކަން ދުރާލާ ތައްޔާރު. އެކަމަށް ސަރުކާރުންގެ ކުންފުންޏެއް ހައްދަވައިގެން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ މިއަދުގެ ސަރުކާރުން އަދި ވަކިން ޚާއްޞަކޮށް ރައީސް މުއިއްޒު މި ރައްޔިތުންނާ ގުޅުން ހުރި އަޅުގަނޑުމެންގެ ދީނީ އަޅުކަން އަދާކުރުމަށް ރައްޔިތުންނަށް މަގުފަހި ކޮށްދިނުމަށް ލުއި މަގު ހޯއްދަވާ ދެއްވުމަށްޓަކައި ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ ކުރައްވާކަން. އޭގެ ތަފްސީލް، ވަރަށް ތަފްސީލީ ވާހަކަތައް ރިޔާސީ ބަޔާނުގަ މި ވަރަށް ސާދާ ސާފު އިބާރާތުން އެހެރީ ފެންނަން ހާމަކޮށްދެއްވާފަ. އެހެންވީމަ މި ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ހަމަ ފަށަމުން މި ދެންނެވި ގޮތަށް ގާނޫނު އަސާސީގަ މި ބުނެފަ އޮތް ގޮތަށް މިއަދު ގައުމުގެ ހާލަތު އޮތްގޮތް ރައްޔިތުންނަށް ހާމަކޮށްދެއްވާ އެކި ދިމަދިމާއިން ބަލާލާއިރުގަ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއް އަޅުކަން އަދާކުރުމުގެ ކަންތައް މިއަދުގެ ހާލަތު އޮތްގޮތް. ހަމަ ޔަގީނުންވެސް މީ ރައީސް މުއިއްޒުގެ ސަރުކާރުން ހާސިލު ކުރެއްވި ވަރަށް ބޮޑު ކާމިޔާބެއް. އެމަނިކުފާނުގެ ޚާރިޖީ ސިޔާސަތާ އަދި ބޭރު ގައުމުތަކާ ގުޅުމުގެ ތެރެއިން މި ލުއިފަސޭހަ މަގު މިގޮތަށް ހޯއްދެވިކަން މީ. އެހެންވީމަ މިކަހަލަ މި އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް ރިޔާސީ ބަޔާނުން ފާހަގަ ކުރެވިގެން ހިނގައްޖެ. ދެން އިޤްތިޞާދީ ވާހަކަ ދެއްކިއިރު މުޅިން އަލަށް އަޅުގަނޑުމެންގެ މި ގްރޮސް ރިޒާވް މި ބިލިއަން ޑޮލަރު ފަހަނައަޅާ މި ދިޔައީ އިނގޭތޯ މުޅިން އަލަށް. އެހެންވީމަ މީވެސް ވަރަށް ބޮޑު ކާމިޔާބެއް ހަގީގަތު. އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި ދަރަނިތަކާ އެއްޗެހި ދައްކަމުން އަދި އެ ދަރަނިތައް މެނޭޖު ކުރަން އެހެން ގައުމުތަކާއެކީ ވާހަކަ ދައްކާ މި ދިވެހި ގައުމާ ދޭތެރޭގަ ނުވަތަ މި ސަރުކާރާ ދޭތެރޭގަ އޮތް ގެރެންޓީއަކަށް ބައްލަވާ އެކަންކަން ބަދަލުކޮށް، އެ ދަރަނި ވެސް މެނޭޖުކޮށް، އަޅުންމެންގެ ރަސްމީ ރިޒާވް ރަނގަޅު ކުރައްވާ މި ހުރިހާ ކަމެއް ކުރައްވަމުން މި އަންނަނީ. އެހެންވީމަ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ރިޔާސީ ބަޔާނުގަ ފެންނަން މިހިރަ ހަގީގަތްތަކަށް ބަލާއިރުގަ މި 2026އާ 2027އަކީ މި އަޅުގަނޑުމެންނަށް ވަރަށް އުއްމީދީ އަހަރުތަކަކަށް ވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންނަށް ހާސިލް ނުވެ ހުރި އެތައް ކަމެއް ހާސިލްވެ، އަޅުގަނޑުމެންގެ މިހިރަ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ލިބިގެން ދިއުމުގެ މަގު ވަރަށް ބޮޑުތަނުން ފަހިވެގެން ދާނެ. މިސާލަކަށް، ރާއްޖޭގަ ހަމަ މިހާތަނަށް އެއްގޮތަކަށް އަޅާނުލެވި، އެއްވެސް ހައްލެއް ހޯދަން މަސައްކަތް ނުކުރެވި އޮތް ބިދޭސީންގެ މައްސަލަ. އިނގޭތޯ، ބިދޭސީންގެ މައްސަލާގެ ވާހަކައެއްވެސް ރިޔާސީ ބަޔާނުގަ އަލިއަޅުއްވާލައްވާފަ އެބަ. ރާއްޖޭގަ ހުރި ބޮޑެތި މައްސަލަތަކުގެ ތެރެއިން އެންމެ ބޮޑު އެއް މައްސަލަ މީ ރާއްޖޭގަ މި ގަވާއިދާ ޚިލާފަށް، ގާނޫނާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަ ވެސް. އެ ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެކުރެއްވި މަސައްކަތް ނަމްބާޒުން އެ ވިދާޅުވި. އިނގޭތޯ، މި މީހުން މި އެކި އެކި ޕްރޮގްރާމުގެ ނަމުގަ ބިދޭސީން މި ގެނެސް އެމީހުންގެ މި މައުލޫމާތުތައް ނަގާ، ވަކި ރައްކާކޮށް އަދި އެމީހުން ލީގަލީ ގޮތުން ރާއްޖޭގަ އަލުން އުޅެވޭނެ މަގު ތަނަވަސްކޮށްދީ، މިހާރު 2 ލައްކައަށްވުރެން ގިނަ މީހުންގެ ޑޭޓާ އެއްކުރެވިއްޖެ. އެހެންވީމަ، މިހުރިހާ ކަމަކަށް ބަލާލާ އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ރިޔާސީ ބަޔާނުގަ ހާމަކުރައްވާފަ އެހެރަ ތެދު ޞައްޙަ ހަގީގީ މައުލޫމާތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ދިމާވެފަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދާ ދެއްވުމަށްޓަކާ ރައީސް މުއިއްޒު އެބަ ވަރަށް މަސައްކަތް ކުރައްވައޭ. އޭގެ ގައިޑްލައިނެއް ހަގީގަތުގަ ރިޔާސީ ބަޔާނަކީ. އިނގޭތޯ، ރައްޔިތުންނަށް މި ދެއްވި ގައިޑްލައިނެއް މިއޮތީ ތިމަން މަނިކުފާނުގެ ސިޔާސަތު މި ރިޔާސީ ބަޔާނުގަ މިއޮތީ މި ދައްކާފަ ދިވެހި ރައްޔިތުންނަށް ކުރިއަށް އޮތް ތިން އަހަރު ނުވަތަ ކުރިއަށް އޮތް އަހަރު ސަރުކާރު ކަންތައް ކުރާނެ ގޮތާ އަޅުގަނޑުމެންގެ މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކައި އެމަނިކުފާނުގެ ސިޔާސަތު ލިޔެފަ ރިޔާސީ ބަޔާނުގަ ދިވެހި ރައްޔިތުންނަށް އެ ހާމަކޮށްދެއްވި. އާދެ. ދެން މެމްބަރުގެ ވާހަކަފުޅުގަ ހަމަ މި އިޤްތިޞާދަށް މި ހޯދާފަވާ ކުރިއެރުންތަކާ ގެނެސްފަވާ ހެޔޮ ބަދަލުތަކާ ގުޅޭގޮތުން އަލިއަޅުއްވާލެއްވި. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނުގަ އިޤްތިޞާދުގެ މި މުހިއްމު ބައެއްގެ ގޮތުގަ މި ހިމެނޭ ކުދި ވިޔަފާރިއާ މެދު ފަންތީގެ ވިޔަފާރިތައް. ދެން ޚާއްޞަކޮށް ކުދި ވިޔަފާރިތައް ކުރިއެރުމަށްޓަކާ ސަރުކާރުން މިދިޔަ މުއްދަތުގެ ތެރޭގަ ކުރައްވާފަވާ އަދި މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ ކަންކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަލިއަޅުއްވާލައްވާފަ. މި އެގޮތުން ހަމަ ބިޒްނަސް ސެންޓަރ ކޯޕަރޭޝަނާ އަދި އިޤްތިޞާދީ ވުޒާރާ ގުޅިގެން މިފަދަ ވިޔަފާރިތައް އިތުރަށް ކުރިއެރުވާ އެ ވިޔަފާރިތަކުން މި މަންފާ ލިބޭނެ ގޮތަށް އަދި ޚާއްޞަކޮށް އެ ވިޔަފާރިތަކާ ގުޅިފަވާ ރައްޔިތުންނަށް އޭގެ ހަގީގީ މަންފާ ހޯދާދިނުމަށް ސަރުކާރުން ދެއްވާ އިސްކަން އަދި ދެއްވާ އަހައްމިޔަތުކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މިހާތަނަށް 595 ކުދި ވިޔަފާރިއަކަށް 349 މިލިއަން ރުފިޔާ ވާނީ ދޫކޮށްފަ. މީގެ އިތުރުން އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން ޒަމާނީ ވިޔަފާރި މޮޑެލްއަކަށް ބަދަލުކުރުމުގެ ގޮތުން އެސްއެމްއީ ޑިޖިޓަލްގެ ގޮތުގަ ރީބްރޭންޑްކޮށް، ބީއެމްއެލްގެ ސަބްސިޑަރީއަކަށް ވާނީ ބަދަލުކޮށްފަ. އަދި އެސްއެމްއީ ޑިޖިޓަލްއިން ލޯން ނަގާފައިވާ ފަރާތްތަކުގެ ތެރެއިން އެކި ސަބަބުތަކާ ހެދި ލޯނު ދައްކަން ދަތިވެފައިވާ ފަރާތްތަކުގެ ލޯންތައް އިސްލާމިކް ފެސިލިޓީއަށް ބަދަލުކޮށް، ލޯނު ދެއްކުމުގެ މުއްދަތު އިތުރުކޮށްދީ، އެ ފަރާތްތަކަށް އެ ވިޔަފާރިތައް ދެމެހެއްޓުމުގެ މަގު ވަނީ ފަހިކޮށްދީފަ. ކުދި އަދި މެދުފަންތީގެ ކުންފުނިތަކުގެ އާމްދަނީއަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުން ކަމުގައިވާ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކަށް އަދި އެފަރާތްތަކުން ފޯރުކޮށްދީފައިވާ ތަކެއްޗާ ޚިދުމަތެއް ލިބެންޖެހޭ ފައިސާ ނުލިބި ލަސްވެފައި އޮތް މައްސަލަވެސް ފާހަގަކުރަން. މިގޮތުން ސަރުކާރުން ރާއްޖޭގެ ވިޔަފާރިތަކުގެ ބިލްތަކަށް މިދިޔަ އަހަރު 6.3 ބިލިއަން ރުފިޔާ ދައްކާފަ ވާނެ. މީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުން ގިނަ އަހަރުތަކެއް ވަންދެން ނުދައްކާ ހުރި ލެގަސީ ބިލްތަކަށް ފައިސާ ދެއްކުމުގެ ބޭނުމަށް ސަރުކާރުން އެ ކުންފުނިތަކަށް 882 މިލިއަން ރުފިޔާ ދޫކޮށްފަ ވާނެ. ބިލްތަކުގެ ޞައްޙަކަމަށް އޮޑިޓަރ ޖެނެރަލް ދެއްވާފަ ލަފަޔާ އެއްގޮތަށް ބަލަންޖެހޭ ކަންކަން ބެލުމަށް ފަހު، މިހާތަނަށް 469 މިލިއަން ރުފިޔާގެ ބިލްތަކަށް ފައިސާ ދައްކާފަވޭ. މީގެ އިތުރުން ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ބިލްތަކުގެ ތެރެއިން 1 ބިލިއަން ރުފިޔާގެ ބިލު ސީދާ ސަރުކާރުން ވެސް ވާނީ ދައްކާފަ. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ދާއިރާ ކުރިއެރުމުގެ ގޮތުން އިތުރަށް އަޅާ ފިޔަވަޅުތަކުގެ ގޮތުގަ އިމްޕޯޓް މުދާ އެއާޕޯޓުން ކްލިއާ ކުރުމަށް ޒަމާނުއްސުރެ ދެވިފައި 80 ގަޑިއިރުގެ ވަގުތު 126 ގަޑިއިރަށް ވާނީ އިތުރުކޮށްފަ. ހަމަ އެފަދައިން ޖެނެރަލް ގުޑްސް ކްލިއަރެންސް ޑެމަރޭޖް ފީ ނާރާ މާލެ އަދި ހުޅުމާލެ ޕޯޓްގަ ބެހެއްޓޭ މުއްދަތު 5 ދުވަހުން 10 ދުވަހަށް ވާނީ އިތުރުކޮށްފަ. އަދި ޑެމަރޭޖް ފީ ގޮތުގަ ނަގާ ފީއާ ފްރައިޓް ޗާޖް ދިވެހި ރުފިޔާއިން ނަގާ ގޮތަށް ވެސް މިހާރު ވާނީ ހަމަޖައްސާފަ. މީގެ އިތުރުން ކުދި އަދި މެދުފަންތީގެ ކެފޭ ރެސްޓޯރެންޓްތައް ރަޖިސްޓްރީ ކުރުމަށް މިހާތަނަށް ނަގަމުންދިޔަ ފީ ކުރިއަށް އޮތް 2 އަހަރު ދުވަހަށް 50 އިންސައްތައިން ކުޑަކޮށްފަ ވާނެ. ހަމަ އެއާއެކު، 20 ކޯޓާއަށްވުރެ މަދުން ބިދޭސީ ކޯޓާ ގެންގުޅޭ ކުންފުނިތަކުން އަހަރީ ކޯޓާ ފީ މިއަހަރު މާޗް މަހުން ފެށިގެން ދައްކަން ނުޖެހޭ ގޮތަށް ހަމަޖެއްސުމަށް ސަރުކާރުން ބޭނުން. މިކަން ކުރުމަށްޓަކާ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހު މި އިއްޒަތްތެރި މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރުގެ ކުރީކޮޅު ހުށަހަޅާނެ ވާހަކަ ދަންނަވަން. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ކުރިއެރުމަށް އޮތް އެންމެ ބޮޑު ހުރަހަކީ ހަރުދަނާ އޮންލައިން ޕޭމަންޓް ނިޒާމެއް ރާއްޖޭގަ ޤާއިމްވެފަ ނެތުން. މިކަން ހައްލުކުރުމަށްޓަކާ ޕޭޕަލް ރާއްޖޭގަ އޮޕަރޭޓް ކުރަން ފެށުމަށް ގިނަގުނަ މަސައްކަތް ކުރެވި، ޕޭޕަލް ރާއްޖޭގަ ބޭނުން ކުރެވޭނެ އިންތިޒާމު ދާދި އަވަހަށް ހަމަޖެހޭނެ ކަމުގެ މައުލޫމާތު ލިބިފައިވޭ. އަދި ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ފަސޭހަކަމާއެކު، އަވަހަށް އަދި ރައްކާތެރިކަމާއެކު ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ 100% ދިވެހި އުފެއްދުމެއް ކަމުގައިވާ މަލްޓި ކަރެންސީ ޑިޖިޓަލް ވޮލެޓް ސުވައިޕް ބޭންކް އޮފް މޯލްޑިވްސުން ވަނީ ތައާރަފްކޮށްފަ. ނަތީޖާއެއް ގޮތުން އާއްމުންނަށާ ރާއްޖެއަށް ޒިޔާރަތްކުރާ ބޭރުގެ ފަތުރުވެރިންނަށް މި ވޮލެޓަށް ފައިސާ އެޅުމަށް ރާއްޖޭގަ ފައިސާގެ މުއާމަލާތްތައް ހިންގުމުގެ ފުރުސަތު ފަހިވެގެންދާނެ. މީގެ އިތުރުން، ދުނިޔޭގެ އެންމެ ބޮޑު އެއް އީ-ކޮމާސް ކުންފުނި ކަމަށްވާ އަލީބާބާ ގުރޫޕާ އެކު ވެވުނު އެއްބަސްވުމުގެ ދަށުން، ދިވެހި އުފެއްދުންތައް ބައިނަލްއަޤްވާމީ ބާޒާރުގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވިއްކުމުގެ ފުރުސަތު މިހާރު ވަނީ ލިބިފަ. އެގޮތުން، އޮތެންޓިކް މޯލްޑިވްސްގެ 400 ވެންޑަރުން ހިމެނޭ ގޮތަށް އޮންލައިންކޮށް ވިޔަފާރި ކުރެވޭނެ ގޮތަށް އަލީބާބާގަ ވަނީ ޕްލެޓްފޯމެއް ގާއިމްކޮށްފަ. ހަމައެހެންމެ، އާއްމު ފަރުދުންނަށް ވިޔަފާރިތަކަށް ފަސޭހަކުރުމުގެ ގޮތުން ވީޗެޓް ޕޭ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޕީއޯއެސް ޓާމިނަލް ނެޓްވޯކްގަ ބޭނުންކުރޭ ގޮތަށް ވެސް ވަނީ ހަމަޖައްސާފަ. ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހުރި ފައިނޭންސިން ފުރުސަތުތައް ވެސް ނިމިދިޔަ އަހަރު ވަރަށް ބޮޑަށް ވާނީ އިތުރުކޮށް، ލުއިކޮށް، ފުޅާކޮށްފަ. މިގޮތުން، އިސްލާމިކް ފައިނޭންސް އުސޫލުން ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް އެހީވުމަށް ތިޖާރާ ރަށުފަތުރު ވަނީ ތައާރަފްކޮށްފަ. އަދި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޚާއްޞަކޮށް ކަނޑު އުޅަނދު ފަހަރާ ގުޅުންހުރި ބޭނުންތަކަށް ވެސަލް ފައިނޭންސްގެ ނަމުގަ 5 މިލިއަން ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސިން ޕްރޮޑަކްޓެއް ވަނީ ތައާރަފްކޮށްފަ. އަދި ކޮންޓެންޓް ކްރިއޭޓަރުންނާ ފިލްމް ޕްރޮޑިއުސަރުންނަށް އަމާޒުކޮށް 5 ލައްކަ ރުފިޔާއާ ހަމަޔަށް ފައިނޭންސިން ފެސިލިޓީއެއް ވާނީ ތައާރަފްކޮށްފަ. ހަމައެއާއެކު އަންހެނުން ވިޔަފާރީގެ ދާއިރާގަ ކުރިއެރުމަށް ހާއްސަކޮށް ފަރުމާކޮށްފައިވާ އާ ފައިނޭންސް ސްކީމަށް އެޕްލިކޭޝަން ހުށަހެޅުން ފުރުސަތު ވެސް ވަނީ ހުޅުވާލެވިފަ. މި ސްކީމްގެ ދަށުން ޝަރީއާ އުސޫލުތަކުގެ ތެރެއިން 25,000 ރުފިޔާއިން ފެށިގެން 250,000 ރުފިޔާ ހަމަޔަށް ފައިނޭންސިން ހަމަޖެހޭ. ހަމައެހެންމެ، މޯލްޑިވްސް އިސްލާމިކް ސޯޝަލް ފައިނޭންސް އިނިޝިއޭޓިވް މިސްފީގެ ދަށުން އިސްލާމިކް މައިކްރޯ ފައިނޭންސިންއަށް އެޕްލިކޭޝަން ހުށަހެޅުމަށް ވެސް އެސްއެމްއީ ޑިޖިޓަލް މެދުވެރިކޮށް ވާނީ ހުޅުވާލާފަ. އިސްލާމިކް މައިކްރޯ ފައިނޭންސިންއަކީ ބޭންކިން ނިޒާމްގެ ތެރެއިން މާލީ އެހީތެރިކަން ހޯދުމުގަ ދަތިތަކާ ކުރިމަތިވެފައިވާ ފަރާތްތަކަށާ އަދި އަލަށް ވިޔަފާރީގެ މައިދާނަށް ނުކުންނަ ފަރާތްތަކަށް އަމާޒުކޮށްފައިވާ ފައިނޭންސިންއެއް. އިސްލާމީ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތަށް ދޫކުރާ މި ފައިނޭންސިންއަކީ މީގެ ކުރިން އެއްވެސް ބޭންކަކުން ނުވަތަ މާލީ އިދާރާއަކުން މާލީ އެހީތެރިކަން ލިބިފަ ނުވާ ފަރާތްތަކަށް ޚާއްޞަކޮށް ހުޅުވާލެވިފައިވާ ފުރުސަތެއް. 1 ލައްކަ ރުފިޔާއާ ހަމަޔަށް ދޫކުރާ މި ފައިނޭންސިންއަކީ ރާއްޖޭގަ ދޫކުރާ އެންމެ ކުޑަ ރޭޓު ކަމުގައިވާ އަހަރަކަށް 2.5% ރޭޓުން ދޫކުރާ ފައިނޭންސިންއެއް. މީގެ އިތުރުން އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކުން އޮންލައިންކޮށް އިންޑިއަން ރުޕީއާ ޗައިނީޒް ޔުއާން އެކައުންޓް ހުޅުވޭނެ ގޮތް މިހާރު ވާނީ ހަމަޖައްސާފަ. އަދި ވިޔަފާރިތަކަށް ދޫކުރާ ފައިނޭންސް، އަދި ވިޔަފާރިއަށް ދޫކުރާ ފައިނޭންސިންތަކަށް އިތުރު ހެޔޮ ބަދަލުތައް ވެސް ވާނީ ގެނެސްފަ. މިގޮތުން ވިޔަފާރި ލޯނުތަކުގެ އިކުއިޓީ 30%އިން 20% ވަނީ ދަށްކޮށްފަ. އަދި ފައިސާ އަނބުރާ ދެއްކުމުގެ މުއްދަތު 15 އަހަރުން 20 އަހަރަށް ވާނީ އިތުރުކޮށްފަ. ހަމަ އެފަދައިން ވިޔަފާރިތަކަށް ފައިދާވާނެ ގޮތަށް ކާޑު މެޝިނުން ކުރާ މުއާމަލާތްތަކަށް ބޭންކުން ނަގަމުން އައި މަރޗަންޓް ފީ 2.5%އިން 1%އަށް ވެސް ވާނީ ކުޑަކޮށްފަ. އަދި އެސްއެމްއީ ޑިޖިޓަލް މެދުވެރިކޮށް، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ޓާގެޓްކޮށް، ކުޑަ އިންޓްރެސްޓް ރޭޓުގަ ޖެނެރަލް ފައިނޭންސިންއަށް ހުށަހެޅުމުގެ ފުރުސަތު 1 ފެބްރުއަރީ 2026ން ފެށިގެން މިހާރު ވާނީ ހުޅުވާލާފަ. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިން ބައިގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރިޔާސީ ބަޔާނުގަ މި ވިދާޅުވެފައިވާ ކަންތައްތަކުގެ ތެރެއިން އަޅުމެން މި ގެނެސްދިނީ ކުދި ވިޔަފާރިތައް ކުރިއެރުމަށާ އަދި ހާއްސަ ގޮތެއްގަ މި އެސްއެމްއީ ޑިޖިޓަލް ފަދަ މި އިދާރާތައް މި މެދުވެރިކޮށް ރައްޔިތުންގެ ފުދުންތެރިކަން ހާއްސަކޮށް ވިޔަފާރިތަކަށް ކުރިއެރުން ހޯދާދިނުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިކަންތައްތަކުގެ އިތުރަށް ވެސް ރިޔާސީ ބަޔާނުގައި އިތުރަށް ފާހަގަކުރެއްވި ކަންތައްތަކަށް އަޅުމެން ބަލާލާއިރު ވަރަށް ބޮޑަށް މި ފާހަގަވެގެން ދިޔަ އެންމެ މުހިއްމު އެއްކަމަކީ ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ސަރުކާރުން މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ އަދި ކުރިއަށް މި ރާވާފައިވާ ބައެއް ކަންތައްތަކާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އަލިއަޅުއްވާލެއްވުން. ދެން މެމްބަރ އަބްދުއްސައްތާރު، މި އަޅުމެން މި ވާހަކަތައް ދައްކަމުން ދާއިރު، މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ، މިހާރު ސަރުކާރުން މިވަނީ ހަމަ ބޯހިޔާވަހިކަމުގެ، މި ސަރުކާރުގެ ސިޔާސަތުގެ ދަށުން ބޯހިޔާވަހިކަމުގެ ސްކީމަށް މި ކުރިމަތިލުމުގެ ފުރުސަތު ހުޅުވާލާފަ. އެއާ އެއްކޮށް، މިހާރު އެ ސްކީމްގެ ތެރެއިން ހުޅުވާލެވިފަ ނުވާ އިތުރު ފުރުސަތެއް އަނެއްކާވެސް ދިނުމަށް ސަރުކާރުން ނިންމަވާފައިވާކަން ރައީސް ފާހަގަކުރެއްވި ގޮތުން، މި އަނބިމީހާ ނުވަތަ ފިރިމީހާގެ ގޯއްޗެއް އޮތްކަމުގަ ވީނަމަވެސް މާލެ ސަރަހައްދުން މި ހުޅުވާލާ ފުރުސަތުގެ ތެރެއިން މި ކުރިމަތިލެވޭ ގޮތަށް އިތުރު މި ފުރުސަތުތަކެއް މި އެފަދަ ފަރާތްތަކަށް ދެވިގެންދާނެ ކަމުގެ ވާހަކަފުޅުތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރެއްވި. ހަގީގަތުގަ ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު މިހާރު ކުރިއަށް މިދާ ގޮތާ ގުޅޭގޮތުން މި ކޮންގޮތަކަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އަދި މި ހާއްސަކޮށް މި ވެރިކަމުގެ ދެ އަހަރު މިހާރު ނިމިފަވާއިރު، ވަރަށް ގިނަ ފަރާތްތަކުން އިންތިޒާރު ކުރާ ކަމެއް މި ބޯހިޔާވަހިކަން. މި ބޯހިޔާވަހިކަމާ ގުޅޭގޮތުން ސަރުކާރުން އިއުލާން ކުރައްވާ ސިޔާސަތާ އެއްގޮތަށް ބޯހިޔާވަހިކަން ކަށަވަރުވެގެން ދިޔުން ދެއްތޯ؟ މި ކޮބައިތޯ މި ބޯހިޔާވަހިކަމުގެ މި ކަންބޮޑުވުންތަކަށް ހައްލު ގެނައުމަށް ސަރުކާރުން މި ކުރައްވާ މަސައްކަތްތަކާ އަދި އެކަމުގެ ނަތީޖާ މި ދެކެވަޑައިގަންނަވާ ގޮތުން. މި ދެންމެ ތި ފާހަގަކުރެއްވި މި ޕޮއިންޓުގެ އިތުރަށް އެނގިވަޑައިގަންނަވާނެ މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި މި ވޭތުވެދިޔަ ސަރުކާރުން މާލެ ސަރަހައްދު، މި ގްރޭޓާ މާލެ އޭރިއާ ގޯތި ދޫކޮށްފައިވާނެ މި ހަތަރު މީހުންނަށް، ތިން މީހުންނަށް، ދެ މީހުންނަށް. އެގޮތަށް ދޫކޮށްފަ ހުރި ގޯތިތައްވެސް އޭގެ ތެރެއިން ބަޔަކު މިސާލަކަށް ދޫކޮށްލައްވާ ކަމަށް ވަންޏާ، އެ ދޫކޮށްލެއްވި ބޭފުޅުންނަށްވެސް އަލުން ގޯތި ލިބޭނެ ސިޔާސަތެއްވެސް މިވަނީ ކަނޑައަޅުއްވާފަ. މި ދެން މިސާލަކަށް އަނބިމީހާޔަށް ގޯއްޗެއް އޮވެ، ފިރިމީހާޔަށް ގޯއްޗެއް ނެތިޔާ، ފިރިމީހާޔަށް ލިބުން، ފިރިމީހާޔަށް ގޯއްޗެއް ނެތިޔާ، ގޯއްޗެއް އޮތަސް އަނބިމީހާޔަށް ލިބުން. މި ސިޔާސަތާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ނުވަތަ މި ގޮތަށް މި ސިޔާސަތުތައް ބައްޓަން ކުރެއްވި، މި ބައްޓަން ކުރެއްވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަނީ ވަރަށް ގާތުން މި ސީދާ ޑައިރެކްޓް މި ރައްޔިތުންގެ ޝުޢޫރުތައް އަޑުއައްސަވަމުން އެކި ފޯރަމްތަކުގަ، އެކި ކަހަލަ ބައްދަލުވުންތަކުގަ، ރައްޔިތުންނާ ބައްދަލު ކުރައްވައިގެން ކިޔަސް އެކި ފަންތީގެ، އެކި ގިންތީގެ، އެކި ދާއިރާތަކުގެ މީހުންނާ ބައްދަލު ކުރައްވާ އެއްވެސް މި އެހެން ފަރާތެއް މެދުވެރި ނުވެ ސީދާ ރައީސް އެ ކަންކަން މި އެ މައްސަލަތައް ދިމާވެފަ ހުރި ނުވަތަ ރައްޔިތުންގެ ޝުޢޫރުތައް ސީދާ އެ ފަރާތްތަކުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ޑައިރެކްޓު ހުށައެޅުމުގެ ފުރުސަތު ރައްޔިތުންނަށް ދެއްވާ ވަރަށް ގާތުން އެ އަޑުތައް އައްސަވަމުން ގެންދަވަނީ. އެހެންވީމަ، އޭރު އެގޮތުން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ރައްޔިތުންނާ އެ ކުރެއްވި މަޝްވަރާގެ އަލީގަ، ރައްޔިތުން ހުށަހެޅި ކަންތައްތަކުގެ އަލީގަ، ރައްޔިތުން ދެއްވި މައުލޫމާތުގެ އަލީގަ، ރައީސްގެ ސިޔާސަތު އެގޮތަށް އެކި ކަންކަމާ ގުޅޭގޮތުން ބައްޓަން ކުރައްވަމުން މި ގެންދަވަނީ. އެހެންވީމަ، ދިވެހިރާއްޖެ ދިމާވެފަ ހުރި މައްސަލަތަކުގެ ތެރެއިން މި އެންމެ ބޮޑު އެއް މައްސަލަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ ވެސް. އެހެން ބޯހިޔާވަހިކަމަށް ހައްލު ހޯދާދެއްވުމަށްޓަކާ ރައީސްގެ ސިޔާސަތު އެކަށައަޅުއްވާ އަދި އެ ސިޔާސަތު ހެޔޮ ގޮތަށް ބައްޓަން ކުރެއްވުމަށް އެ ގެންދަވަނީ ވެސް ރައްޔިތުން ފާޅުކުރެއްވި ޝުޢޫރުތަކާ ރައްޔިތުން ދެއްވި މަޝްވަރާޔާ ޚިޔާލުގެ އަލީގަ. އެހެންވީމަ އެގޮތުން މިހާރު އެ ސިޔާސަތު އެގޮތަށް ކަނޑަ މިއެޅުއްވީ މި ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގަ އިތުރު ކެޓަގަރީސްތަކަށް ކޮންކޮން ބަޔަކަށްތޯ ދޭނެ. އަދި އޭގެ އިތުރަށް މިފަހަރު ބޯހިޔާވަހިކަމަށް މި އިޢުލާނު ކުރެއްވިއިރުގަ އޮންނާނެ ވަރަށް މުހިންމު އެއް ދާއިރާ ކަނޑައަޅުއްވާފައި. މީގެ ކުރީގަ މި ރައްޔިތުން، ކޮންމެ ސަރުކާރަކުން ވެސް، މި ވޭތުވެދިޔަ ތަނުގައި ކޮންމެ ސަރުކާރަކުން ވެސް ބޯހިޔާވަހިކަމަށް ފުރުސަތު ހުޅުވާލާފައި. އެ ވަރިހަމަ ރަށެއްގެ ރަށު ކައުންސިލުން ކަމުގަ ވިޔަސް ބޯހިޔާވަހިކަމަށް ފުރުސަތު ހުޅުވާލާފިއްޔާ، އާދަޔާ ޚިލާފަށް ގިނަ މީހުން އެކަމަށް ކުރިމަތިލާ، ރައްޔިތުން ކުރިމަތިލާ. އެހެންވީމަ އޭގެން އެނގިގެން ދަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ބޯހިޔާވަހިކަން ނުލިބޭ ވަރަށް ގިނަ ރައްޔިތުން އެބަ ތިބިކަން އަދި އެއީ ރައްޔިތުންގެ އަސާސީ ހައްގެއްކަމާ ވަރަށް މުހިންމު ކަމެއްކަން. އެހެންވީމަ ކުރިމަތިލީމަ މިވާ ގޮތަކީ ސަރުކާރުތަކުން ލިޔުން އެބަދޭ. މި ތިބޭފުޅާ ވަނީ މިވެނި ކެޓަގަރީއެއްގަ ހިމެނިފައި، ތިބޭފުޅާ ބޯހިޔާވަހިކަން ލިބޭނެ، ގޯއްޗެއް ލިބޭނެ، ފްލެޓެއް ލިބޭނެ، މި ކޮންމެ ސްކީމެއްގަ ލައްވާލާފައި. ދެން ސަރުކާރަކުން އެގޮތަށް ފަތެއް ލިޔެދީފަ ދިނުމަކީ އެއީ ރައްޔިތު މީހާޔަށް އޮތް ވަރަށް ބޮޑު އިތުބާރެއް. އަދި ދެން އަންނަ ސަރުކާރަކުން އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި އެޔަށް އެ ވައުދަށް ހުރުމަތްތެރިކޮށް ހިތާ، އެ ލިޔުމެއް އޮތް ފަރާތަކަށް އެކަން ފޯރުކޮށްދޭން ވެސް ޖެހޭނެ. އެހެންނަމަވެސް މި މާޒީގަ ވޭތުވެ ކަންތައްތައް ގޮއްސަ ހުރީ އެހެންނެއް ނޫން. ސައްހަ ލިޔުމެއް އޮތް ކަމުގަ ވިޔަސް އެ ފަރާތުން ވެސް ޖެހެނީ އަނެއްކާވެސް ހުޅުވާލާ ކޮންމެސް ފުރުސަތަކަށް އިންތިޒާރު ކޮށްފަ އަނެއްކާވެސް ހަމަ ކިޔޫގަ ޖެހިގެން ގޮސް އެއްކަލަ ބޯހިޔާވަހިކަމަށް ހުށައަޅަން. އެހެންނަމަވެސް މިހާރު ރައީސް މުއިއްޒުގެ މި ގެނެއްވި ބަދަލުތަކާ އަދި މި ސިޔާސަތުގެ ތެރެއިން އެބަ ކަނޑައަޅުއްވާފަ ވޭތުވެދިޔަ ތަނުގަ ގޯއްޗެއް ވިޔަސް ފުލެޓެއް ވިޔަސް ބޯހިޔާވަހިކަމެއް ލިބޭނެ ކަމަށް ސަރުކާރުން ލިޔުމެއް ދޫކުރައްވާފައި މީހަކަށް ކަމަށް ވަންޏާ އެ ފުރުސަތު ފަހިކޮށްދޭނެ ކަމަށް. އެޔަށްވެސް ވަކިން ޚާއްޞަކޮށް ވަކި އަދަދަކަށް އެބަ ކަނޑައަޅާ ކަމަށް. އަނެއްކާ ރައީސް މުއިއްޒުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތަކީ އެމަނިކުފާނު ވެރިކަމަށް ވަޑައިގަންނަވަމުން ވެސް ވެވަޑައިގެންނެވި ވައުދުފުޅަކީ ތިމަން މަނިކުފާނުގެ 5 އަހަރު ނިމޭއިރު ދިވެހި މި ހުރިހާ ރައްޔިތުން، އޭގެ މާނައަކީ ބޯހިޔާވަހިކަމެއް ބޭނުންވާ ކޮންމެ ރައްޔިތަކަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމޭ ތިމަން މަނިކުފާނުގެ ސިޔާސަތަކީ، ތިމަން މަނިކުފާނުގެ އަޒުމަކީ. އެހެންވީމަ އެ ސިޔާސަތު ތަންފީޒު ކުރުމަށްޓަކާ ނުވަތަ އެ ވައުދު ފުއްދުމަށްޓަކާ މިހާރު މި ސިޔާސަތުތައް ބައްޓަންކޮށް، އަދި ބޯހިޔާވަހިކަމުގެ އެކި އެކި ސްކީމްތައް އިއުލާން ކުރެވިގެން މިދަނީ. އެހެންވީމަ އޭގެ އެންމެ ފަހުގެ ސިޔާސަތުތައް، އެންމެ ފަހުގެ އަޕްޑޭޓް މިއަދުގެ ރިޔާސީ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރެއްވި. ރިޔާސީ ބަޔާން އޮތީ މި ލިޔެވިފަ ފެންނަން، އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅު އޮތީ ލިޔެވިފަ ފެންނަން. އޭގަ އެހެރީ މިހާރު އެންމެ ފަހުގެ ސިޔާސަތު، އެމަނިކުފާނުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތު، ވަށާ ޖެހޭ ސިޔާސަތު މި ތަންފީޒު ކުރުމަށްޓަކާ ނުވަތަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ލިއްބައި ދިނުމަށްޓަކާ އެމަނިކުފާނު ގެންގުޅުއްވާނެ މިންގަނޑުތައް އެމަނިކުފާނުގެ ސިޔާސަތު. އެހެން އަޅުން ދަންނަވާނީ މި ރައީސް މުއިއްޒުގެ މި ސިޔާސަތަކީ ވެސް ހަމަ އެންމެ އެކަށޭނެ އަދި ވީހާ ބޮޑަށް ވަށާ ޖެހޭނެ ގޮތަށް ކޮންމެ ދާއިރާއެއް ކަމުގަ ވިޔަސް، ކޮންމެ މި ބޯހިޔާވަހިކަމެއް ބޭނުންވާ ކޮންމެ މީހަކަށްވެސް އެ ފުރުސަތު ލިއްބައިދިނުމަށްޓަކާ ވީހާ ބޮޑަށް މި ހުޅުވާލެވިފަ ކުރިމަތިލެވޭނެ ގޮތްތައް ކަނޑައަޅުއްވާފަ މި އޮތް ސިޔާސަތެކޭ. އެހެންވީމަ މިދެންނެވި ހުރިހާ ދާއިރާއެއްގެ މީހުންނަށްވެސް ހުރިހާ ގޮތަކުން ކުރިމަތިލުމުގެ ފުރުސަތެއް އޮތް. އަދި މިހާރު މި އުފައްދަމުންދާ ބިންތަކުން، މާލެ ސަރަހައްދަށް، ރަސްމާލެއަށް، މި ހުރިހާ ސަރަހައްދަކުން މި އުފެދޭ ބިންތަކުން މިއަދުގެ ރިޔާސީ ބަޔާނަށް ބަލާލާއިރުވެސް މި ވަރަށް ބޮޑު އަދަދެއްގެ ބޯހިޔާވަހިކަމެއް ގިނަ ރައްޔިތުންތަކަކަށް ލިބިގެން ދާނެ ކަމުގެ އުއްމީދު އެބަ ހާމަވެގެންދޭ މި ސިޔާސަތު ތަންފީޒުވެ ނިމިގެން ދާއިރު. ދެން އަޅުމެން ހަމަ ކަވަރޭޖް ނިންމާލާ ވަގުތުވެސް އަސުރު ނަމާދު ވަގުތަށް އަޅުމެން ނިންމާލުމަށް މަސައްކަތް ކުރަމުންދާތީ، ނިންމާލާ ވަގުތުވެސް ޖެހެމުން ދާތީއާއެކު ހަމަ ޖުމްލަ ގޮތެއްގަ ރިޔާސީ ބަޔާނާ ގުޅޭ ގޮތުން ހަމަ މި ޚާއްޞަކޮށް މި ގާނޫނުއަސާސީގަ، މި ކުރިން މެމްބަރު ފާހަގަކުރެއްވި ފަދައިން ގާނޫނުއަސާސީގަ މި އޮންނަނީ 84 ވަނަ މާއްދާގަ، މި ގައުމުގެ ކަންކަމާމެދު، މި ކަންކަން އިސްލާހު ކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފެނިވަޑައިގަންނަވާ ކަންކަމާ އަދި ކުރިއަށް އޮތް ތަނުގަ، އެ މަގުން ކުރައްވާނެ ކަންތައްތަކާ ގުޅޭ ގޮތުން ކަމަށް ރިޔާސީ ބަޔާން އިއްވަވާނީ. ދެން ރިޔާސީ ބަޔާނުގަ ފާހަގަކުރައްވާފައިވާ ވަރަށް ގިނަ ކަންތައްތަކަށް މި ބަޔާގަ ސަލްމާ މެމްބަރު ވެސް އަލިއަޅުއްވާލައްވައިފި. އަދި އަޅުމެން ވެސް މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވިދާޅުވި ކަންތައްތަކަށް މި އަލިއަޅުވާލާފަ މިވަނީ. މި ކޮބައިތޯ ޖުމްލަ ގޮތެއްގަ ފާހަގަކުރައްވާނެ ކަންތައްތަކެއް ނިންމާލުމުގެ ގޮތުން؟ ޖުމްލަ ގޮތެއްގަ އަޅުން ދަންނަވާލާން އޮތީ މި އަޅުމެންގެ ގައުމަށް ދިވެހިރާއްޖެ ދިމާވެފަ ހުރި ގާތްގަނޑަކަށް ހުރިހާ މައްސަލަތަކަކަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވިސްނުންފުޅު ގެންގުޅުއްވައޭ، އެޓެންޑްވެ އެބަ ވަޑައިގަންނަވައޭ. އަދި އެ މައްސަލަތައް ހައްލު ކުރެއްވުމަށްޓަކާ ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ވެސް އެބަ ކުރައްވައޭ. އެކަން އަޅުގަނޑުމެންނަށް އެނގެނީ ރިޔާސީ ބަޔާނުގަ އެބަހުރި އެ ހުރިހާ މައްސަލަތަކެއްގެ ވާހަކަ ދައްކަވާފަ. އިނގޭތޯ މި އަނެއްހެން މި ގުނާލާގެން ކިޔާކަމަށް ވަންޏާ ހަމަ މި މިސާލަކަށް ބައްލަވާ ތައުލީމީ ދާއިރާ ކަމުގަ ވިޔަސް، ސިއްހީ ދާއިރާ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ސިޔާދަތީ ބާރު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ މި ދިމާވެފަ މަސްތުވާތަކެތީގެ މައްސަލަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމުގެ މައްސަލަތައް ކަމުގަ ވިޔަސް، ނުވަތަ ތައުލީމީ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ދާއިމީ ބަލިތަކުގެ މައްސަލަ ކަމުގަ ވިޔަސް، މި ހުރިހާ ދިމާޔަކަށް އަލިއަޅުވާލައްވާ، މި ހުރިހާ ދިމާއެއްގަ މި ރައްޔިތުންނަށް ދިމާވެފަ ހުރި، ހާއްސަކޮށް މި އެ ތަކުލީފެއް އުފުލަމުންދާ ރައްޔިތަކަށް ދިމާވެފަ ހުރި ކޮންމެ ކަމެއްގެ މައްޗަށް މިކަމުގެ އެބަހުއްޓޭ އަލިއަޅުވާލާ. މިސާލަކަށް، މަސްތުވާ އެއްޗެހި އެތެރެ ކުރާ މީހުންނަށް ދޭނެ އަދަބުގެ ވާހަކަ އިނގޭތޯ. ތެލްސީމިއާ މި ކުދިންގެ މައިންބަފައިންނަށް އެ ލިބޭ ތަކުލީފްތަކަށް ހައްލު ހޯދާދެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ގޮތުގެ ވާހަކަ، މި ކީރިތި ޤުރުއާން ހިތުދަސް ކުރައްވާ ޙާފިޒުންނާ ދޭތެރޭގަ އަޅާލައްވާނެ ގޮތުގެ ވާހަކަ. އެހެންވީމަ، އަޅުގަނޑު ޖުމްލަ ގޮތެއްގަ ދަންނަވަން އޮތީ ރާއްޖޭގަ މިވަގުތު ހުރި މައްސަލަތަކާ ކަންބޮޑުވުންތަކުގެ ތެރެއިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވިސްނުން ނުބަހައްޓަވާ އޮތް އެންމެ ދާއިރާއެއްވެސް ނެތޭ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ތަރިކައިގެ މައްސަލަތައް ކަމުގަވެސް، އަޅުގަނޑުމެންގެ ބަހުގެ މައްސަލަތައް ކަމުގަވެސް މި ރިޔާސީ ބަޔާނުގަ މި ހުރިހާ ކަމަކަށް ޖުމްލަ ގޮތެއްގަ އަލިއަޅުވާލައްވާފަ، އެމަނިކުފާނުގެ މި ސިޔާސަތަކީ ކޮބައިކަން ވަރަށް ތަފްސީލުކޮށް، ހާމަކޮށް، އަޑުއަހާ މީހާޔަށް ފަސޭހަކޮށް ފަހުމުވާނެ ގޮތަށް މި ތަރުތީބު ކުރައްވާ، ބައްޓަން ކުރައްވާ އެ ސިޔާސަތު ރިޔާސީ ބަޔާނުގަ ލިޔުއްވާފަ އެބައޮތޭ. އެހެން ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ، މި ރިޔާސީ ބަޔާނަކީ ވަރަށް އުއްމީދީ އަދި ވަށާޖެހޭ އަޅުގަނޑުމެންގެ ހުރި ހުރިހާ މައްސަލަތަކަށް ވާހަކަ ދެކެވިފައި ރިޔާސީ ބަޔާނެކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މެމްބަރ އަބްދުއްސައްތާރު މުޙައްމަދު ހަމަ އަޅުމެންގެ ކަވަރޭޖަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތިންވަނަ ރިޔާސީ ބަޔާން އިއްވުމަށް މިއަދު މި ބޭއްވިގެންދިޔަ ރައްޔިތުންގެ މަޖިލީހުގެ މި ދައުރުގެ، މިހާރުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާއަށް ފެށުމުގެ ކުރިން އަޅުމެން މި ކަވަރޭޖް ފަށައިގެން މިހާތަނަށް އައިރު ހަމަ ރިޔާސީ ބަޔާން އިއްވުމަށްފަހުވެސް އަދި ރިޔާސީ ބަޔާނުގެ ހިމެނޭ ކަންތައްތަކާ ގުޅޭ ގޮތުންވެސް ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންނަށް މެމްބަރުން މެދުވެރިކޮށްވެސް އަދި ހަމަ އެހެންމެ އަޅުމެންނަށް ހަމަ މި ރިޔާސީ ބަޔާނުގެ ހިމެނޭ ބައެއް ކަންކަން ހަމަ މި ހައިލައިޓް ކޮށްގެން ވެސް އަޅުމެންނަށް ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ވާނީ ތިބޭފުޅުން ހަމަ ގެނެސްދީފަ. އަޅުމެންގެ ވެބްސައިޓުގަ psmnews.mvގަ ހަމަ މިކަމާ ގުޅޭ ރިޔާސީ ބަޔާނާ ގުޅޭ ހަމަ ވަރަށް ގިނަ ޚަބަރުތައް ތަފްސީލީ ގޮތެއްގަ ހިމަނާފަވާނެ. އަދި އަޅުމެންގެ ސޯޝަލް މީޑިއާގެ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ މި ރިޔާސީ ބަޔާނާ ގުޅެން ހުރި ޚަބަރުތަކާ އަދި އެ ޚަބަރާ ގުޅޭ އަޑުތަކާ މި އެނޫންވެސް ހަމަ މަންޒަރުތަކާ މި ކަންކަން ތަފްސީލީ ގޮތެއްގަ ހިމަނާފަވާނެ. އެހެންކަމުން މިހާ ހިސާބުން އަޅުމެން މިއަދު މި އިއްވި ރައީސުލްޖުމްހޫރިއްޔާގެ ތިންވަނަ ރިޔާސީ ބަޔާނާ ގުޅޭ ގޮތުން މި ގެނެސްދިން މި ލައިވް ކަވަރޭޖް ނިންމާލާފަ އަޅުމެން ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.